น่ะจังก็บนมามือวิริยะตาศึกษาแต่ก็ลองเทศาอะไรอันนี้ก็นอนมามือเตียดนะมาแวะเตียดแต่ในขนมเรื่องการศึกษานะจะส่งการงานไปสั่งเทระกระป๋องให้บนมาจึงมาสกายบานโจเรียนต่ออันนี้ก็นอนมือจะรูปยังไงทีไรมาทั้งไงเตียนขนาดมือทั้งไงเตียดนะมือทั้งไงเตียดในกลายบางตอนงอปีก็มันเริ่มมือมือทั้งไงเตียดนะอย่างนี้นะฮะจังก็ปีทั้งไงนะเรียนปีทั้งไงจบเรียนดำไปกระถาใจไปเรียนปีทั้งไงวิธีปลายปีทั้งไงสอบมันก็เรียนสมควรนะจ๊ะแต่นะเรียนปีปีทั้งไงก็บันจอบเรียนติดจังก็นิมนต์มามาสการพระกนัตไตรนะเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอะระหะโตสัมปันธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะสังริกิริยานัมมาสักกาคุณนี้ขอพระกรุณาจงมีอันตอบแด่องค์เมียนพระภิยะองค์ดูพระองค์เจียพระอรหันต์ดับรสาตรวนตรานใหญ่ยะทวาจังปวงได้ประปัยจังปวงพระองค์อันเมียนครูอาจารย์นาโปรดเอพระองค์ลายนมอุตนีจ้าสรุปบันมันแต่เทียบันมันเทียเทียตันเดียรุ่นอันจะบันมันเลยเทียทำมันเหียนไปเลยกระโดดเบียนบานดับมาอังเต้ขณะทำเมียนเนี่ยบานดับมาอังนะเมียนท่าจะเทียไอ้นั่นนะแล้วที่เจ้าที่เจ้าเนี่ยครับขณะไอ้เมียนเนี่ยบานดับมาอังในจมือขณะเนี่ยบานนะลำบานลูกตาอีลอยยดไอ้ลูกตากรุบเตกันเดี๋ยวพลิกพลิกมือจำลายบางยมหุ่นแต่ลูกตาอีจะกรุบขึ้นเนาะยมหุ่นจำดังไงวิธีปลายจำฉลายจูนด่าตุ้ยพลิกมือบางยมหุ่นนะกายตะกายตะเลยบางตะกายตะประสองพลิกมือบางยมหุ่นยมหุ่นพญามาได้บางเลยมาอันชัดได้ยมหุ่นแต่ได้ดับประตูโลกสันยมจำกระไรจำตอนไงจูดตอนไงปลายจำกายจะรบกายงั้นที่ก่อนเราไปกินเราจะเพิ่มเต้สมหัดตอนกายเต้พระครูชมรับโต๊ะดูมันมีแต่ดีไหมไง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 หึมรรคโตไหนคือสมุกัดครบดำอ่าขึ้นจนมือแต่
អូនឹងថាມັນស្បែកបើថាមកមើលយ៉ាងហ្នឹងទៀតឈ្មោះរ៉ាដូនហ្នឹងមិនក៏រ៉ាដូនណាផ្សេងមិនដឹងតែដាក់រូបគាត់ផងឃើញដាក់រូបដូចកូនក្មេងអូរូបមិនមានទេបើគាត់មកដាក់រូបចស្រុនចស្រុនអូនេះកណារនឹងមិនអាចផងនេះតែកណារមិននេះស្រុនអត់មកថាបន្ទុកប្រមាណទេខ្ជិលប្រាប់ណាតែតែមើលមិនអាយអីលយយត់លយយត់អូតែខោស៊ីលយយត់បានឡើងមកបន្ទុកលយយត់តែយកលយយត់ហ្នឹងកាត់បន្ទុកទុកកាន់ចំណាំមើលទីអ៊ីកាប់លឿនហើយណែមើលណែសភើនេះបច្ចេកសភើយ៉ាងម៉េចដល់ឃើញបានដាក់ឈ្មោះនេះគេបានដាក់ពីបានដាក់ពីមានភាសាអង់គ្លេសបន្តិចឈ្មោះចាំម៉េចហ៎ប្រូតស្អីគេរ៉ូតកណាមកតែ100 102មិនយកហ៎102យកមកមកទៅតែកណ្ដកណ្ដកតទុកទុកបន្តិចអូតាតាមិនបានមិនមិនមកឲ្យយាត់ធៀមមើលយាត់ចុកឈាមអូអមៃដាក់ទៅហ្នឹងនេះអំណាចវរនេះនេះវរចុះមិនបានមិនបាន20លើ10ចាំខ្លាំងមានតែច្បាប់ទេច្បាប់អូទូគេមានតែបានតែមកមានអង្គអង្គខ្លះក៏ទៅប្រែខុសបន្តិចបន្តួចដែរខុសរីពតអីចឹងទី5ទី20 100ឡើយតិចទៅតែបងចាស់ធាលោកប៉ាត់អីទេចាស់ធាចាស់ធានេះខ្លះនេះខ្លះឡាតែអារីរៀនវាតាចាយយើងទៅតាមទៅលើកណ្ដាប៉ុន្តែព្រោះចាត់ធៀងមិនត្រឹមតែបំពួនទេលើកទី9ព្រោះតែកណ្ដាធៀងមានផងផងតរទៅអត់មានមូលឯងបានដល់10ហើយក៏មានទីបានយកមកចាំអ្នកខ្លាំងអូតាគាត់ទៅចូលតាមជួយមើលអានេះបងចាជីហ៎ចាជីខ្មែរដៃនឹងបិទបងជីហ៎ទៅនេះបិទបោះកតាបោះហ៎បានចាតាចូលណាស់ដល់ខាងចូលតានេះចាស់ហូនណាណេណាបោះសាយអីក៏បោះអំណាបោះចាស់ហូនតាមិរោបើចាប់ហូនលោកស្គាល់អសរលោកហើយចាប់ហូនមិនសេងទេតែឡោមវាបាទនៅបោះចាស់ជីនៅចវនមិញហ្នឹងបាទបោះនៅជីដល់ជីដល់វងទុយទៀតសរតៃនៅជួយគេពីបោះចតៃអីហ៎លិបបាប់ណាចតៃអីហ៎កូនបោអើចតាគុំអីមិនអត់តែឲ្យស្រុនមើលផងចតាអ៊ីអើចង់ចាប់ដល់ទៅឲ្យចិត្តគេកើពុទូបាន190អើចាប់ហើយអើចូលចាប់ហើយគេអត់លើកណាបាន19 ក្រូសមត្ថភាពតខ្លួនណាក្រូកត់តែខ្លួនឯងធ្វើពីខ្លួនឯងណាមាតុភិបមិនក៏លោកគ្រូអត់ដឹងដែរតែមកតានេះខ្ញុំបាញ់ដោយសមត្ថភាពរបស់មួយក៏មិនណាមែនទេទេញោមញោមហួតលោកគ្រូតាមបានកែតាមបានមើលឡើងតែកែរបស់លោកគឺមិនទៅធ្វើតាមអីទៅក៏តាអីបានទៅអីទៅក៏ភ្លេចមិនអីទេតែដល់ថ្ងៃរៀនផងចាំរួចចាំនៅអើបាទបាទឃើញតែមិនតាន់បានកែគាត់ថាមើលឃើញតាន់បានពិនិត្យទុកអានិមន្តមកមើលមេរៀនយើងតគណៈតិរូបសិទ្ធិតណា
អត់តចំណីសឹង10ណាយ៉ាប់តែអ្នកសឹងហ្នឹងមែនតើណាអូយកោអ្នកបាន10ដល់ហើយដល់ប្រាប់បាន10អឺដល់ទៅលឿនណាបាន10អ្នកដើរបាន13អើមកមើលហើយក៏ប៉ុណ្ណឹងចុះណាមសោតសោតតណាណាមសោតបច្ច័យណៈបន្តិចបណ្ណាតិអើសន្ធិកានហត្ថសោតសន្ធិកានសិនណាអើសោតសន្ធិកានកណ្ណាហត្ថសោតសន្ធិកណ្ណានិមន្តមកចាយណៈសោតយើងណាសន្ធិកាសន្ធិកានអថោអខារសញ្ញាតោអខារបតយោឯកចតលិសន្តតោតន្តាស្រអថំលោហមតាតយរសាអញេតិធិទេសាភិញ្ញាណីវគ្គបញ្ចបញ្ចសមន្តាអង្គឥទេនិកេហេតំបរសមញ្ញាបយោគេពុព្យមាទុទេតមសរាំសរេណវិយោជាយេណាចេបរាំងយតេឥតិសន្តិកាពេបតមោកន្ធោសរាស្រីលោកាំវិយប្រអសរូបាខ្វេចាសវណ្ណលុតេតិក្យំពុពុចាងយមេតន្តសតិសោវមោទុតន្តណាតពុចាងទេនទថាសច្ចាងឥបណ្ណោយ៉ាងណវិយឯវិតិសារីពុពុចរសោឥតិសន្តិកាពេទុតិយោកន្ធោសារាបកតេចិញ្ចាណេសារេខ្វចេនទីភាំងរសាងលោបញ្ចតត្រាការោបរតេភិយវោថានេវគិខុសាកុសានានតតយាបតមាឥតិសន្តិកាពេតតយាកន្ធោអង្គចិញ្ចាណេនិកាហេតាំងនិព្វកន្តាំងវាវគិអេហេញាំសយេចាមេទិសារេយវេមេតានេតរណាចាគិមេវេជ័យអបចិញ្ចាណេនិកាហេតញ្ចាំវេជ័យលោកំចិញ្ចាណេចាំបរោវិសាដោចិញ្ចាណោចៈវិសញ្ញុគោវិតិសន្ធិកាពេចតថោកន្ធោគោសរិពុទ្ធសាកមុខវចេនបាសចន្តរសោអភោអភិទេណវេឥវណ្ណេអតិសច្ចន្តសង្ឃបច្ចេបដេបតិសੰពុទ្ធសោចិញ្ចាណេអោអវសង្ឃអនុបតតថានំវុទ្ធយោគតោឥតិសន្ធិកាពេបញ្ញមោកន្ធោសន្ធិសោតាមនិតិតាំងនៅក្នុងសន្ធិមាន5កណ្ដាលនេះសោតឯងខ្វែនេះទេបើថាសោតតង់ក៏ធ្លាប់រៀនសោតមកក៏ម្យ៉ាងពេញបន្តិចប៉ុណ្ណឹងទេអើនេះកាន់អើសោតដាច់សំឡេងខ្មែរកណ្ដាលមិនសូវធ្លាប់សោតថៃណាធ្លាប់តែសោតការរៀននៅថៃក៏សោតតាមសំនួនថៃច្រើនជាងអានេះសោតដាច់ថៃទេសូមរៀនគូតែរំនាំតែកណ្ដាលចេញសំឡេងខ្មែរចឹងរំនាំការសោតតាមរៀនមួយលោកគ្រូមកកណ្ដាលឯកណ្ដាលថាចេញជាសំឡេងខ្មែរយើងទៅកណ្ដាលសំឡេងតែកណ្ដាលខ្លួនឯងក៏រៀនឆ្កងឆ្កងទៅសោតទៅរៀនតាក់តេអះវាអត់ទៅធ្លាប់រត់មកតែធ្លាប់រៀនមួយលោកគ្រូមកសោតជាសំនួននោះតែវាលេងគេទៅព្រោះកណ្ដាលអាមសោតគាថាក្នុងវតៈរូបសទ្ធិនេះណាគន្ធារម្មពគាថានេះណាវិសុទ្ធិាសัทธาเมยสหัสติเทตังสุปุทธิาสัมปุทิงยุคันธโรติตังติปุทธิังเทเตกติเวกะรังจินะสัทธาเมยสังเทียงเสรสาปิวันติยังกัจจายนันจาจาริยามนะมิตาวาลิสาจยังกัจจายนะวันนาเนียตังเปียลาปะโพธาธาบุจงการิสังยะตังโสกันเดียปัตยารุปัสสถังกันนะไปสูตรบ้านเรื่อยๆแต่ก็จำจะเกียร์ธาปรู้ที่มวยบ้านโดยจะจิตการนมัสการพระองค์และเกียร์ธากันเลยที่ปีก็โดยจะยังบ้านกรุปนมัสการดาจากัจจายนะไปกัจจายนะกันนะได้ลูกបានបន្សល់ទុកវេយ្យាករយើងបានសិក្សារៀនសូត្ររហូតមកដល់សប្តាហ៍នេះកណ្ណាដោយសារគុណរបស់លោកណាហើយក៏បានយើងយល់ពុទ្ធវចនៈកណ្ដាចារនៃស្រីក្បួនវេយ្យាករហ្នឹងបញ្ចូលអំពីលក្ខណៈគ
โกกาลองวิสาบันเลยกูปลายจำกัดใจทำไมปิโสทัสสธรรมสาสาดิทิตังโสปุทธะสัมโพธิยุปันธโรติตังติปุทธะเทเตกัตติเบียกรังจินังสัทธัมมะสังฆังเสรสาภิวันติยังกัจจายนัญจาจะระยังนะปิตวานิสายะกัจจายนะวันนะเดียตังเปียนาปะโพธัตถะโมจงกะริสังยัตตังโสกันเรียงปะเตรูปะสะดังอะหังรีขยมประกาศนาขนาแปลนะมุนนะท่านเราเนี่ยอะหังรีขยมประกาศนาอภิวันติยะวายบังกุมหายเสรสาดอยเสรสาทีนางเนื้อประเจนสรีได้ประอังตรงชเนียมีเตียงพรามวิสุทธิสัทธมิยะสหัสสติเทตังตรงไอ้เด็กตรงมีอันประเรศสมัยฉรานไอ้เด็กตรงเบียนแปรเรศสมัยจราญโพลคือแปรสะท้อมดอกบอริสุทธิ์อิเซมาจ้ะน่ะเซสุปุทธะสัมโพธิยุปันธโรติตังตรงอันนี้สดาจมันตรงสดาจลางการเลือกัมปูพนมยุปันโทโพลคือประสาปัญญาตเนียนโดยเกณฑ์นะสาปัญญาตเนียนโดยเทียดปลิกอ่านนะฮะสาปัญญาตเนียนโดยเทียดฮะดังนั้นถ้าสดายลางการเลือกกัมปูพนุมอยู่ก่อนทอโพลคือประสาปัญญาตเนียนได้ประอังตราดังน้อยอ่อให้มันจะได้ละอ่อปะเนี่ยได้ละอ่อกันนะเตปุทธะเคเตกะติเวกะรังนะตรงไหมตรงประเปรียประโดยประอาทิตย์มวยดวงขนองปุทธะเคตเตียงใบสะธรรมะสังเพียงตรงพระปฏิเตมุ้ยอันเลื้อดาวิประสัทธวามนึงประอริยสังนบิตวาฝ่ายปองกุมหายอาจารยังนึกอาจารย์กัจจายนังเนียนชมุทากัจจายนะจะทองนิสาเยะอาศัยหายกัจจายนะวันนาเดียตึงนึกแกมปีกัจจายนะนึกแกมปีนายาสะได้เชี่ยวันนาเดียรบกแกมปีกัจจายนะเชี่ยดามกะริสังหนึ่งรายชนะปะเตะรูปปะสัตถังเนื้อกัมปีปะเตะรูปปะสัตถิอุจงได้ตรังยัดตังได้ประกอบฉบาโสกันเตียงได้เมียนปะริเชตละอเตียลับปะโปทัดทังดามใบประยอดดาบใบประยอดเก๋ดาบใบประยอดดอกกาดังนี้ในบุคคลเนี่ยเบียนปัญญาซอยนะนะแต่ขนมแต่นี้ก็แปลทานเบียนปัญญาซอยนะ
cái nàn tinh mình nghe chạm xa chứ là tinh chạm tinh rưỡi rưỡi tiệt tệ nhờ và ăn chất cứ ăn hai tiền cái nàn tay các bạn ắt cái các bạn cái nàn xong sẽ đáp lòng cha đáp chấm lại lòng lại cái hai tiền à tận đằng này xài gì nhom huân tận đằng này riêng vị thi prai ăn xài chấm lại nè anh ta đẹp nè ก็แม่นประโจลแอนึงสำนวนระปรายจังโปรยังแต่ตองนึงกระบวนเวชกรรมสับไปตระปรายแต่น่ะเอาปิมซาเลยนักดักเลยจะนำปิมซาเลยเนาะวิสัทธาสัทธาแม่สาสาติเทตังกันนะครับเชี่ยเยี่ยมนะยมหวนเชี่ยเยี่ยมเต้าคนจ่ายก็อันติงจำอาคลิกอะไรเราจะสอดสำนวนนั่นเราคลิกเราเอาเราสำนวนคันสอดอยู่การเรียนอ่านยืดนะวิสัทธาสัทธาแม่สาสาติเทตังโสโพธิสัมโพธิโยกันธโรติตังเตโพธิเตกาติเวการังจินาสัทธาเมสังเทียงเสระสาภิวันติยะกัจจายะนัญจาจาริยังนมิตวานิสาจียงกัจจายะนาวันนาเนียตังเปียลาปะโพตัทธาบุจงกะริสังยะตังโสกันเดียงปัตยรูปะสดทึงโดยสำนวนจักยานโลกโสดก็ปานนะเสดจักยานจะเสดองค์อาจารย์ว่าตั้งแต่นะยังใส่เลยยังโยลปีวิธีโสดเอกนันทาสำคัญโสดมาบาทเกียรธานังชมมาดองกับบ้านปีบาทเกียรธาชมมาดองก็กับบ้านแต่นี่ริมเวงที่บัชโชปีบาทริมบ้านบัชโชปีจังอักจอลนะบาทริมเวงบาทเกียรธาริมเวงปีนดอกเชียงไงขนาดปีนดอกเชียงในขนองอาบิเทียนได้ก็เมียนไตเนี่ยเกียรธาบาทจานเนี่ยเกียรติขันดานเดียบแซ่เกียรติขันดานโชเกียรติฐานกระสับโดยนิจารสับกระราวกระราวกระราวนะบริษัทโตวิจารโตมุนินโตโตโตมีหนักอะไรอสโตโตนุโดยเนียบตุนตุนเนี่ยดาโซเดบรูปนะจังคณะโยดักบันเลยมาโยไอเมินไปโยโซเมินสุติทางตามตามบรรลุสุดใจนับเป็นมาสกาเปรสมาสัมปุตบรุปสังสารตนาตรายนั่นนะขณะมาอันยีขณียนติจนาเรื่องเกียรติฐานในตามยังสกได้ยังไม่คลาดนะเกียรติฐานในโดยเจวิสุทธิสัทธามิสหัสสติเทตังเจตามเนี่ยนะสุปุทธิสัมปุทธิยุคันธโรติตังในนี้แต่เกียรติฐานนี้ยังโลกใต้มาดำไปไอ้ปิมเสกกระปรับนะสดาเปรียจ่าลายเกียรธานีดำใต้ดังดำไปไอ้เกียรธานีใต้ดำไปสาธุนะนามสกาปรัตนะตรายการฟังกุมเมียนประมาณย่างการฟังกุมเมียนประมาณย่างจรัญย่างเต้าจรัญย่างไปกุมเมียนประมาณย่างไปย่างไปจะปรามมุ้ยไฟกุมประกอบได้องปรามมาแต่นี่ไฟกุมเมียนประมาณย่างเมียนประมาณประเภทการไฟกุมนะเนี่ยไปย่างถ้าไฟกุมนั่งเมียนใบประเภทขนาดใบย่างขนาดทีมุ้ยคือการไฟกุมลอยกายนะไฟกุมลอยกายโดยไฟกุมลอยกายโดยยังเลือกได้สุเปียเลือกไอ้นั้นไฟกุมลอยกายดักกระบาดจบประกอบด้วยองค์พระไอ้นั้นไฟกุมลอยกายนะไอ้ปีไฟกุมลอยวิจารปัจจัยกรรมนั้นคือกาโปลมาสกาคนเปรียดโดยยังสดนิโมดสนโมดาสะนะอันหนึ่งเบียดเบียดเต่าอย่างนั้นอะไรฮะเต่าสมาสัมบูรณ์ฮะสะพุทธหอเรียน
អារ៉ាពេអញ្ចឹងអានឹងគេហៅថាថ្វាយគុំដោយវាឯងវាចាវិច័យកម្មអានឹងវិច័យកម្មអរពេលថ្វាយគុំដោយចិត្តក៏បរកម្មនឹកដល់គុណព្រះអង្គអីចឹងទៅនឹកដល់គុណប្រតនត្រ័យនឹងគេហៅថាថ្វាយគុំដោយដល់ចិត្តណាគេហៅថាកាយបណាមវិច័យបណាមមនោបណាមបណ្ណាមគេថ្វាយគុំណាណាគឺបណ្ណាមវត្តាថ្វាយគុំអើវន្តាកថាគុំអើចើទៅណាបណ្ណាមគាថាណាកថាគុំនឹងមាន3យ៉ាងហ្នឹងណាណាហើយក្នុងទីនេះព្រះអាចារ្យដែលជាអ្នករចនាគម្ពីរបទរូបសិទ្ធិនេះលោកថ្វាយគុំដោយប្រភេទណាអាចារ្យប្រភេទណាដោយការពោលដោយការតែងយថាដោយការពោលសាសាគឺអានេះពោលជាគាថាមិនចឹងណាពោលជាគាថាពុទ្ធនៅអត់អត់លោកបានចូលទៅវិហារថ្វាយគុំអត់នេះលោកទៅសេអសអមែនទេបើសេតែសម័យមុនបើសម័យមុនអាចថាមិនមានទៅសេផងមិនដឹងនេះគេទៅសេក្រោយលោកសេមកក៏មិនដឹងកាលមុនលោករៀបរៀងអីតែថាលោកមានបើសិនជាលោកទៅសេនឹងត្រាស្លឹករឹតអានឹងចាបើប្រើកាយដែរមិនចាទៅតងកាយតែក្នុងទីនេះយើងបដោតយកវាចាជាសំសំខាន់ព្រោះជាការពោលតាមពាក្យដែលកន្តសេតាមពាក្យដែលចង់ពោលចង់នមស្ការថ្វាយបងបង្គំនឹងកណានេះក្នុងគាថានេះណាថ្វាយបង្គំអញ្ចឹងបណ្ណាមនឹងមាន3យ៉ាងកណាកាយតបណ្ណាមគាថាអញ្ចឹងបណ្ណាមគាថានឹងមាន3យ៉ាងទី1គឺកាយបណ្ណាមទី2វិច័យបណ្ណាមហើយទី3ហ្នឹងមនោបណ្ណាមកណាអាទាំងអស់នេះតែគេសួរឲ្យថាការដែលរៀនមតិរូបសទ្ធិលោកគ្រូបញ្យលអត់ទេថាលោកគ្រូបានបញ្យលណាបណ្ដាលគឺជាចំណុចមួយខណ្ឌដែរខណ្ឌតបយ៉ាងនេះបណ្ណាមលោកគ្រូតាមសេនឹងចាក់ពីប្រហែលឆ្នាំដល់អង្គមានការទេចំរំទៅបីបើបើព្រះអង្គបើវិធានៈលោកនៅទេមិនចាក់ពីការលៀនមកមានហើយការចំរំទៅបងក៏មិនខុសបានគ្រូផ្លែនេះមុនទៀតក៏មិនត្រូវតែលោកអាចជាសម័យណាថ្មីតាមទៅលើសិជ្ជំពួកនេះក្រោយព្រះអង្គឯងថាចាស្មៅអុកនេះដៃពីរគេដាក់ឈុំព្រះពុទ្ធក៏សច្ចាណានេះក្រោយឯងក្រោយបានទៅចាយគេថាបើមុនມັນມັນប្រកាសតែខ្លួនការចាយច្រឡំតែទី20ហ្នឹងថ្ងៃអីចាំពីពុទ្ធពោះសក20ពី6នេះ20ណាណាបកណាំប៉ារ៉ាមេសោះសាំងពីសាឡាញ់បងអីសាំងសាំងបងបើអីសោះអានេះអានេះគាត់សោះអាចមេសោះអាចមេសោះទៅមេសោះត្រូវហើយចាប់អាចមេសោះនេះសម្រាប់អើអូរ៉េដល់វិន័យបងវិន័យលោកសម្រាប់បងវិន័យណាគេថាបណ្ណាមនឹងមាន3ប្រភេទណាបាទនេះណាបណ្ណាមអ្នកនេះមាន3ប្រភេទទេវិទ្យាសាស្ត្រវិបត្តិអស់វិទ្យាសាស្ត្របាទ3ប្រភេទកាត់ទុំកាត់ទុំដែលមានគុណកាត់ហើយបណ្ណាមណ្ណានោះមាន3ប្រភេទនេះគឺសុខប្រាប់ដល់គ្រូពីបណ្ណាមការរៀនអភិធម្មមានបញ្ញាម្ដងណាមានទី1គេបណ្ណាមទី1គេហៅថាកាយបណ្ណាមកាយបណ្ណាមប្រតិបត្តិបាយគុំដោយកាយទី1ហ្នឹងគេហៅថាកាយវៃកាយបណ្ណាមណាគឺតាមតកាកាយគុំដោយបកាយចាំចាប់បូនទៅការថ្វាយណាថ្វាយបង្គំ
นตาตาจายปีเอทีปีสิบปีแบบใจเป็นไอปนาน่ะตาจายตุ้มตาเทียนี่ปีจ้าตุ้มตาเทียจ้ามาสิบใบทีใบมโนนะมโนพนาไปทำประตูประโยชน์นะได้เรียนนะประตูใต้ลบประโยชน์จากเกียร์ทางพนาทีใบมโนพนาเมื่อการจุดดอยได้พนาจึงการใช้ตุ้มนักเรียนใบยางในจังปกติการนั่งดาวประตูประตูนั้นประตูประสงค์ไอเสียนามวยแต่ได้บรรยงยติเสียกับเสียบรรยงติได้นี้มีเชตาและการนี้ให้ใจเก๋บรรยงให้ทักกายเสียมันนะบรรยงยติตัวเสียกับเสียกายะเสียมันนะตัวเสียแต่เปล่าเจตานี้ใจเสียมันนะโอ้เชี่ยตาสุดเลยขอบคุณเลยอันนี้อันนี้ก็โนเสียบรรยงยติเสียกับเสียมันโนโลทวีกันอันนี้เป็นเรื่องที่ปีเตจะเป็นทวีวิมิตาเกี่ยวทวีใบยาการจิตใจจะทวีวิจัยจะวิจัยจะมโนนิจิมโนเปิดตั้งการไฟตุ้มเนี่ยตามเปลือกกายวิจารจันทร์นั้นกับบานนะใบนั้นมีมุ้ยนะกับบานกันนะรูปลายวิจัยนี้จะได้ละแหน่โบจีนั่นสุ่มเลยตราบใดก็โบยังสดสดหรือยังสดราทั้งไงนะตั้งจุดตั้งยังตั้งเจตหาโซดเฟอร์สโซดสำเร็จไอ้เบอร์รู้นั่นก็ชุมทัศกาโบเชียสำเร็จนะอาศัยเลเจตนาจึงแบบกระดานตัวมุ่งต้นใจกระดานคือโซดไม่กระดานนองพิซาไปเลยคือโซดไอ้เราอัคระมาโคจอัคระไอ้เมียนจังหวะในการโซดกันกระดานเรียนสักพันเรียนเราตัวสามสปีใบนั่งแต่ยืมดังตัวโซดังใบกลางอันนั้นคือเราจะเรียนเรียนมาศึกษานะกันนะอันนี้การทายตัวเหมือนจังโดยจะคนจ้างงานจะตาเลอสลาไปยังตะไคร้เฟอร์บอลมาสกาตุนเรียนนะคือถ้าเราไปจ้างนี่ไฟตัวมันตายอย่างนานนะไปกลุ่มโดยกายตัวตะเกยมันทากายวันตอนนี้ก็จะไปกลุ่มเหมือนจังอ่ะมันจะไปตะเกยปรับท่าตัวตะกายวันตอนนี้มันยังไปกลุ่มนะยังเกิดมันปรับก็ยังไปบ้องกลุ่มนะนะไปกลุ่มโดยกายนะอันนี้ตะเกียคาเปรอะอาจารย์บทแกะตะยะโลกใจทางดาวน้องสุดเทอบนโลกนั้นนะไอ้โลกโพธาวิโสทยาสัทธมยาสหัสสติเตงอาโสโพธยาสัมโพธิยะปุจจุปาเทโรติตานั้นนะจะตามนั้นอันนั้นคือโลกบำนองตรงการฝ่ายหนุ่มกุมอาถาปนาเกียรติอรมณ์แต่ยังหายตากันท้ากันท่ารำเพียนะกันท่ารำเพียนะเกียรติปรุปนันทามรุปคือปรุปในการฝ่ายหนุ่มกุมดอกปรัตนาตรัยนะกรุปใดปรัตนาตรัยมรุปคือกรุปไม่กระพุทธเราปลอดภัยเต็มเราปลอดนะดีมวยนั่นคือปลอดนะเราไปกลุ่มปลอดนั้นบางบางท้านะปลอดนั้นจะบางท้าตีนางเลยนะตีนางจะตามมานะนั่นคือปลอดเลยจะตามตีนางขณะเราไปไฟกลุ่มไฟกลุ่มปลอดท้าหนึ่งปลอดสองไตรภูมิทอดได้เป็นเปียนับบอกก็แต่เราไตรภูมิทอดได้บอกหาการสั่งเนี่ยคอมเมียเนี่ยบัตรคอมเมียแล้วคอมเมียขนมบัตรหาสักคอมเมียสังเทียนนะเราไปกับเบอร์สองลงตราปิดหาสักคอมเมียสังเทียนเนี่ยสังเบอร์สองนะก็เคยบอกเครื่องมวยอารมณ์เครื่องผมได้นะสังเทียนนะอย่างนี้อาจารย์ทางวารณาวัฒน์ช่วย
แต่รวมทีมาตั้งปีนี่อย่างประกอบดูประสานโลกราเปียธาสัตว์สัตว์ตอนนี้สัตว์นำสัตว์เนี่ยสัตว์สัตว์ธรรมะสังขารเนี่ยโลกราเปียปีนั่นสัตว์ธรรมะสังขารไอ้ที่การใส่ตุ้มตาพระทวารนั่นพระสังวรโลกนะแต่เมื่อกี้ทางโลกรูปรัตนตรัยกรุปมีนักขวัติขนาดคือกรุปกรุปนะสิหนังสิ่งที่เราใช้ที่หนังจังเคยโบราณไปด้านโลกมนต์หนังเฟอร์ไอ้นั่งโลกตายแต่นมัสการดอกคนโบราณตระหนักใจจังให้ตามเจียต่อมากราวนี้ยังโยนงอมตามอาจารย์ต่างหลายที่โบราณไงสมัยที่ยังโบราณเทศนาที่ยังนมัสการคนเปรตสมาสามคนกันนะบนหนังเฟอร์ไอ้ที่ยังนักเคยต่อนมัสการดอกคนแบบปวดแต่ทำไมเยอะแต่ทำไมเยอะเรื่องปวดบริษัทยืนของอ๋อเหมือนขาดไม่ได้ก็จนเจียนนามมวยแต่อาจจะทานในการพุทธศาสนามวยจำนวนท้องคือบนเฟอร์ไอ้ปานเลือกรับคนบางทีมวยจำนวนท้องนั้นคือมันปานเลือกคนไอ้รับคนบางทีแต่โดยเจดีสูศาสนาครึ่งดีสูเป็นคนเรียนเอาใจตามไปโตเต๋อเฟอร์ไอ้ปานโจลมนโจลเฟอร์ไอ้มวยก็เอาเลือกรับคนเปรตก็เอาเลือกรับคนเปรตตอนนี้สดไอ้ตามวิชาประเภทเต้ปีนพ้นเนี่ยนั่นมันจะสดก็จะเป็นตัวทางแม่เออแต่ยังไงยังมันจะสดไอ้ยังยังการแต่ทำไมยังจะสดไอ้นี่เด็กทะเลาะกันตอนบัวไอ้ตื่นเรียนวิชาอังเล่ก็จะเรียนกันเด็กในกลางสลายสูนะกระดาษการเรียนเตรียมมาจะตีนเปิดนะแต่กองที่บัวไอ้เต้ตอนเล่ก็จีกองเตรียมมันใครภาษามาจีกองสกองสเตอร์ก็จีกองเรียนง่ายนะเรียนมาเมื่อเดียก็ชอบอ่านเรียนเลยปะปะฟองไม่ฟองใครสั่งนะแต่ก็ชอบอ่านเรียนแต่ปะปองเนี่ยปะเรียนหัดดีบล็อกก็ช่วยเรียนอังเล่ดาวเตี้ยเต๋อจะเตี้ยเรียนส่งก็ช่วยเรียนปะปะเรียนอังเล่คลาสเต๋อแต่เป็นจังหวะจังเรียนทางเนี่ยในเรียนยิสูในเรียนอัดเจ๊ไปยึดตะโจไปยึดปุ๊บก็เอาไปเรียนในยึดเจ๊สูยึดมันเจ๊ไปยึดเตอร์ตะกร้าโซ่เลือกลายสุดเปียนะอย่างนั้นถอดจังเราโซนั้นเลือกได้สุดแต่ถ้าจำไปโซจอดยืนคาถ้าจำคุยจอดอันนี้จิกาในเกตเฟอร์นองศาสนาปกติขนาดแต่ในยังประกอบศาสนาเมื่อจำนวนท้องกับมารสักมีมันเจอไอ้นักเป็นอัปเดตมนต์เลยแต่เป็นกระโดดไอ้มนต์นะยังเคยศาสนาอิสลามเป็นเจดีย์อิสลามแต่การอิสลามก็เพิ่มได้แต่ขณะกันเดินทางก็ท้องในทางก็ท้องนั้นแค่กระดาษสกปรกทอมจะเจอเวียดนามเคยไงตรองก็กระปุกแต่ดักมองดักสตูดกวาดอ้วนกวาดเงินกระดาษเล่นดักมองปีกดักก็ตะไคร่ตุ้มเพล็กก็ชอบสั่นก็ชอบเรียนมองสบายสั่นก็บันไดตุ้มจ้าวก็การตุ้มนั้นไฟตุ้มเดินมาตุ้มไหนมองมองมองนึกว่าโซนเป็นตุ้มแต่เป็นตุ้มมากกว่านะบันไดลุ่มเฮียที่อาจจะโซนจะได้มาเป็นเป็นตุ้มเป็นการนี้ที่ติดตะลุ่มโซนแต่เรามองโซนไปโซนเด้อขณะก็เชิดมาเป็นไงเป็นต่อนั่นสำหรับประเทศอิสลามประเทศประเทศไทยตลอดนะเคยไปต่ออันนี้ก็จิตการเชื่อพอตัวก่อนนะแต่ยังมันถ้าเชื่อจะมาชนตามเรื่องเต๋อเรื่องอ้อนะนะแต่ยังก็เชื่อพอเยอะแบบแต่ถ้าตามมันขนองแต่บางสังเกตีปฏิบัติสติทำมินุสติหรือสังเกตุสติก็บางตอนระลึกแต่มันหายไปต่อนะเราปรับตามมันหายไปต่อแต่บางมันตามมันหายไปต่อที่ตีต่อกับบ้านยังเท่านั้นก็เนยแต่คุยต่อไปบ้านดูต่อขนมเป็นไงบ้านดูควรเอาตามมาลองเต้นตามแบบตามขนมเตี๋ยคาหรือกะคาหนึ่งบ้านขนมเป็นไงดูควรเหมือนบ้านเราเลิกเราปวดปวดท้อปวดซ้ำมาลองเต้นดูควรนุ่มชุ่มทันที่สาวไปเอาของอ่อนไปโอ้โหอันนี้ขนมกะคาดูปราบนะนะอันนั้นคือจังโลคาบ้านบุกวนนะขนมวิชไงมันบ้านเราเลิกดอกอ่องสมัยแต่มาดองเต้บุกวนนู้นมันชุมทางที่สาบอ่องเลยขนมเตี๋ยถาดูการบอกว่าอาจจะจำบุกวนนั้นนั้นยอมเลยก็นะจังให้การนึกเราเลิกดอกอ่องวิมันมันจำปัจจัยทางยังตัวโซนในตัวนี้โซนในตัวนอกที่สำคัญคือยังดังให้ตาคลายตุ้มวิมันไปหลบเอ็ดหลับกายตาหลีจ้าตาจันนะที่หายตาคลายยาปนานเจปนานมันมโนมโนปนามนั่นการใส่ตุ้มเมียนใบประเภทนั้นจังอาศัยเลยยืนท่า
ยังโยมวยหน้าเดี๋ยวนะโยมใบมวยหน้าไอ้ขนมใบนั่งยังหอยนะเตยกับเนียนมวยได้บางบางดาวก้าก็ดาวเย็นแต่หรือก็ดาวจัดนึกดาวปองโดยยังคุยสมาธิไอ้ยังเตยโยมควรควรเจริญมันนึกสมาธิก็นึกเลิกดาวปองเตยไอ้โซนไอ้ที่ตัวบางมันโซนเตยก็ยังนึกนุ่งจัดเตยก็บางได้ขนาดรวยเนื้อกระไทยนะกระไทยนะกระนาดกระนาดกันดับประยุลสังขารพลัดเตะเบอร์เซนเยประยุลเลยอ๋อเตะเตี้ยเป็นเมียนจราญกระนาดเมียนจราญตามเดทาขนองเกียธามวยนิดโลกอธิบายเป็นจราญจากกระนาดจราญจากอ๋อเจตบ้านแต่กระนาดอยู่กระนาดสำคัญน้องคนจับปลายเอาเช็ดปลายนั่งไอ้ก็ได้เช็ดปลายมันเมื่อตานี่ลบไปนะเรื่อยลบไปลบไปจะเซตาติดเปลี่ยนแม่มาได้กันนะท่าเซทำไมติดเซโยมมาโดยอันโยมเมื่อตายโยมอยู่อาสมันง่ายอย่างเดียวนะไปตกต่อมาโยมจะเป็นเรียนพอที่ไหนเป็นการได้ที่วันเราก็ห้องแต่เป็นการได้ก็ห้องนั่นคือตุ้ดเตอร์ยังสุดดังนะกันนะแต่เนี่ยเด็กนะเพราะว่าเหมือนท่าตุ้ดเตอร์กลุ่มตะเนียได้มาท่ากอดเนี่ยแต่เกย์บันเรียนทออาโยนสนอมสนวนอาจจะเกย์บ้านมันใช่หรือเปล่านะนะไปจัดจ่ายไปตามเนี่ยคลาสกันเงียบกันก่อนมาสกาปรัตนตรัยไอจุ่มเนียนเตี้ยตัดยังไงกันนะแต่บัดท่าเมื่อจำนวนท้องก็ว่าแต่เมื่อจำนวนท้องดังตะวิกาเอาเตียนในเตอร์เตียนใส่โยนความมันไอจุดบางนึกเคยดอกเปรี้ยนะแต่โดยคณะอาตมาในทางดีบางคนนะแต่ว่าโบกันได้ตายเป็นมาสไตล์นะทางโบกันได้ตายเป็นสาเต้ในเจตนาถ้าเราเกี่ยวทางนี้จะนำไปเกี่ยวทางสังขารไปโยมเจตนานะในเจตนาเรียนปีตบเทสนะประเทศปน้ำหรือปีประเทศนะการไปตุ้มในวิจารณ์นะเป็นปีประเทศเดียวอะไรดังนะครับดังนะปีประเทศไอ้คลาสตุ้มในวิจารณ์เป็นปีประเทศไอ้คลาสวิจารณ์ยาววิจารณ์กูนะกูไม่ยาวกูไม่เป็นกูว่าเรื่องมันอยู่ว่าขนาดมวยขนาดมันโยนสะเพิดไก่กับมันสะเพิดไก่ขนาดนุ่มทมทมละจีบขนาดโยมมวยท่าท้าเกย์บลาปัตตุบันโฮมนะเกย์บลาเจตนาพระธรรมเจตนาเจตนาวายบังคองโดยวิจารณ์อย่างออกประกอบได้ถัดไปครับมาฮะอย่าเป็นตานะตานะไฟลมเกวละนั่นพระธรรมเกวละนั่นตามจ้าจ้าอ๋อเป็นจ้าจ้าเป็นจ้าจ้าเป็นจ้าตาฝ่ายกุ้งนะตาฝ่ายกุ้งนะน้อยวิชาเป็นจ้าตาฝ่ายกุ้งน้อยวิชาอาเปทาเวจานั้นเวจัยเวจัยปราทำไมเวจัยน่ะยังปราทำไมเวจัยเวจัยฮะกาโปดกาโปดมันเนี้ยก
การจันกนาบุญปะดักได้นักการไฟจุ่มระวิจารแต่การจันวิจารวิจารวิจารนี่คือต้องยึดทางสมเลยสมใดไปจนโปรจนน้อยนะสมเลยจุ่มระวิจารแต่วิจารพอเรียนทัวร์จุ่มนั้นทำดูวิจารประทับใจต่อไปครับลูกวิจารไปทางสมใดไปทางสมเลยการจะยึดโปรสมเลยสมเลยสมเลยมาแต่ยังโดนนักคลาตอนนั้นก็อัดเลือดได้สเปียร์ไฮเต้ก็ตอนนั้นก็ทักยมส้มกระรูปดมจากครูหอยนะเราจะเอายศอย่างเอายศเราเป็นศาจารย์ยังกันนะกันนะเป็นโลกเลือดได้สเปียร์กันนะตัวกันนะจะครูก็ได้โลกสเปียร์กันนะลมเตลโต้หมดจ้าหรือกันนะโลกสเปียร์โลกเป็นกูอย่างนั้นนะเราจะลูกภาษาบองกันนะเนี่ยเราจะแบบแต่งหาเทระยังโลกอัดอัดไปกลุ่มเลือดได้สเปียร์กันนะแต่โลกอัดโปรไลเวจามาก็น่ะโลกอาจารย์สมกรุบโลกครูยันนั่นคือการกรุบดาวเวจาร์กันยังอากาศโตเดี๋ยวพระห้ามการไฟกลมลอยกาลน่ะจ้ะแล้วฉันเดียวไฟกลมจังขอดนะเด็กคณะฝึกสมานละเพียบมันเนี่ยมีอยู่กรุบอ่อนลอยเสด็จกรุบดาวเวจาร์ก็ขอดเลยนะจ้ะโลกนาปเทระอันเช่นนะฉันคือฮักตรโตลอยกายไฟกลมลอยกายตรโตนะกันบ้างแต่ดาวเปปเทระกรุบตัวจะครูตัวจะอาจารย์อาจารย์วิจารกรุบ่าหรือกระกรันตะกราบโซกับบ้านไหนมันสเปียดเลยต้องกรุบยอมเดียบานะการตะกราบโซบ้านโดยเคยลูกครูอาจารย์มาตัวนาทีสักตัวนาทีสักกระกราบโซกรุบกราบหลังกรุบครูอาจารย์มันได้ยังประเทศระก็ได้แต่เคยครูมากกว่าอาจารย์โซบ้านแต่ห้ามสเปียดเห็นไหมห้ามเลิกการสเปียดกราบกรุบ่าบ้านนาคอยกันนะแต่บรรดาโซ่หนึ่งกรุบลักกายนะแต่มันอันรอบโจกนึงการไฟกลุ่มนะอันโซ่รอบโจกนึงกีระเบียดลักกายแต่มันรอบอันกรุบโจกนึงการไฟกลุ่มห้ามไฟกลุ่มอย่างนะเจ้าพยมก็เป็นยิ่งชาวพุทธาลกรุบแกมาจังพุทธจิตสังเลยจังจับเนี่ยนั่นเป็นข้อความมากจำเป็นคำเด็กยูดังกันใหญ่กันจำเป็นทางใหญ่ท่าไฟกลุ่มปะทอเออในสเปียกรุบปะทอมาในกระเพาะนั้นเมาเลยเมาเมาสุดแรงเท่าบรรใต้นั่งจะตักรุบกระเพาะในเมาตาสกูรุนกูบอกกระเพาะมาจนเรื่องบัตหายังการทำเพลชัดยังท่าตั้งจะกรุบทอมันนะกรุบทอยังกรอนตะกราบโชอัดไอติแต่บัตสเปียวิมสเปียวิมันกูปูสเปียวิจิตัวท่าจะยังบอร์สับแม้แต่เกมือมาเป็นอายุจะหลังนะอายุจะหลังฉันไปเจอรูมันกลัวไอ้ทักการอับบ้านมันจะรอบติดการอับบ้านได้จะปรุจจะลบบอร์สับลงตั้งจะกรุบทอนะนะกรุบทอกรุบปฏิวัติทอสเปียทอฉันเต้ยังเคยท่าตัวท่าจึงตั้งจะกรุบสเปียทอปกติน้อมทอมาแต่กอดจีบกลัวได้มันกลัวอาการสเปียยังเพื่อที่จะจามันหล่อปกติก็ห่อเนี่ยนะการกราบโชว์บ้างเราโชว์โดยกนาจีบเทระโดยลงเอจีบเทระก่อนกราบโชว์ลูกครัวจ้าตั้งจะกรุบครัวจ้าในกราบโชว์นักบ้างแต่ดอกเตี้ยสันได้นักบ้างการกราบโชว์บ้างในที่ปันแต้มใบยังเกิดขนมธนาเมื่อเทียบกวัดจีกหัวกวัดเป็นทาบะกสังกราบโชว์ก็กวัดเป็นทาไอ้ใบยังตั้งจะกรุบทอแต่บันทานเลือดดอกได้สเปียกก็อันนี้เป็นเวียนมันกูในขนมเรื่องนั้นจีอาการมันละอ้อตอนนี้มันนอนกราบขนาดก็ทำเมื่อพระเทระมนมนประซองไม่มนมนโดยมุนโยลไอซันเลือดตายสเปียกพอไอทอดจะรูปเทียมยังก็ดัดต้องเต้นเนี่ยเซกเมื่อที่คือเคยยังเขาเรียกการจะเรื่องการริกลจราให้บาปอัคนีเนี่ยนั่งดังเรื่องเต้นไลซองไลยังตอนเทปมาตอนปีปีตัวยาหน้าตัวยาเป็นเริ่มเซ็งแต่จะได้นะท่านะท่ามนะท่าเราจะเสียซ้ำโน่นนะนะโอ้โหเราจะลำมาเต็ท่ามันเนียปะท่าเกลือท่ามันเนียปะฮะท่ากลางท่ากลางมีแจ็คแคนเน่อันนี้มันเนียนึกว่าท่ามันเนียไปเจนบันน้ำเลยเจตนาได้แปลทำไมแปลทำไมทำมาเรียนเจตนาละพันก็มาเจ็บเงาเนี่ยนะ
มณีประทมัยมณีจัดน่ะចំណុចអសកហ្នឹងគឺលោកសាគុណបរតនៈត្រៃដល់ពេលចំណុចទី2បានលោកថ្លៃអង្គមគ្រូអាចារ្យតែអត់មានខុសទេសម្រាប់តែគ្រូអាចារ្យលោកក៏ជាប្រសងដែរអាចារ្យថានៅបរតនៈត្រៃក៏ឈ្មោះថាគ្រូដែរតែគ្រូអឺកណ្ដាលថាដឹងថាឈ្មោះថាបើសិនជារាប់នៅក្នុងប្រសងគ្រូលោកក៏អាចារ្យកច្ចយនៈក៏រាប់នៅក្នុងសងដែរមិនចាប៉ុន្តែនេះយើងចេញឈ្មោះដែរពិសេសមកចេញឈ្មោះដែរពិសេសមួយទៀត
โดยยังทานเนี่ยได้ทดลองช่วยเยอะกันนะก็เคยมีคนมาเลยเยอะได้บรรดาการทำอะไรเอานี่พิเศษได้ยังเจอเจนสมูทจังโดยท่าปวดบาร์สักบางยังจะเป็นดังคนกว่าก็ดับไปยังชานรูรังไงก่อนคำจำยังก็ยังเป็นดังคนกว่าแต่มันจังนะขณะแต่การดังคนบางยังเป็นตัวเอาจะเถื่อการงี้อิมราก็พอเทกันละท่าเอาเถื่อการปฏิบัติครูนอ่อนอ่อนมีเซลมีอะไรอย่างเต้ในช่วงท่าจะการตอบตนกว่าอะไรดำไปอ่านครูกว่าตรังตะกอดบานเฟอร์ตีนมวยหนักมีเซลต้องบันบนสระตรังมือก็หอหรือก็ทำมีเปรตเตชนาเตยจังเต้อย่าประโยชน์ดีบนปากกว่าเต้เถื่อเพลย์หล่อเต้อันนั้นก็ช่วงท่ายังจะการตอบตนบอกกว่าสำหรับกว่าได้ปวดบาร์สักก่อนจำสองนะขณะรวยจะนะรวยจะนะแต่บะเมียนสัวทักเกียธาไอ้บินประมาณบัดบัดไอ้คลาบัดนั่งกระดามตอนกัดเอาเด้กันนะแต่เยื่อมือเมื่อกันนะจองกัดเอาทิศเตียดหนึ่งคือเตียดตองนะปีโกตาสังการเรียนประมาณเด็ดปีโบราณปีโบราณนั่นมันจะกัดเรียนไหมบางกัดเรียนเจ๊ไอ้เยื่อเรียนไหมบางจะเรียนเจ๊ແນ່ຍັງຕາບິບໍຣານມີເລັກສະບົກເມືອອໍແມ່ນບໍ່ຕ້ານແມ່ນເດບໍ່ມີເລັກສະບົກຕາມຄັນຂອງເຮົານັ້ນຕາໄປເຕົ້າຢາກເຕົ້າໃສ່ຢູ່ມັນຕ້ອງປີບໍຣານຍັງຖ້າອັດ Facebook ກະບັນຕ້ອງມີອີ່ຕໍາເນີມຈຶ່ງ Facebook ເດກໍມີເຫມືອນກັນຍັງຢູ່ບໍຣານສະໄໝນາແຫຼະແຫຼະຈັ່ງຢູ່ບໍຣານສະໄໝຫໍສອດແຫຼະເພິ່ນຈະຢູ່ບໍຣານສະໄໝນາย้อนโบราณสมัยอังกอร์เลยย้อนสมัยอังกอร์แต่ย้อนสมัยอังกอร์สมัยตะลึงตะลึงเปลี่ยนเกศตะลึงดาวแต่ละบ้านพอสมัยมนุษย์เนี่ยเปลี่ยนปอนยังทำตะลึงยังตะลึงตรงเนี่ยเฟซบุ๊กยูทูบนั่นแต่ยังสบายยังแต่ตะเปย์สมัยโดยสมัยมาดมาดตะลึงก็จังโบดบานไอ้ก็โบดโยบานตะปิดดามเชื่อแต่ดามกลับไปเปิดนะไอ้ยังก็ทายยังตะลึงไอ้ยังเลยกินตะบูดโยตะติดามกับเปรตในสมัยปัตมาตรีเองกันนะจังให้ยังการทัดตำเนินจึงเกิดตรังทัดยังอาเมียนอาชนายอยู่หอบบานในสมัยมุ่นเป็นแนวบานเชียนมาในหอบบานก็เลยไปจำแนวบานเชียนก็หอบบานได้อาจจะมีลุยนะจังให้โบราณนั่นเป็นเมียนปลายประธานโบราณได้สุครีมโปนมาอันนั้นก็อาจจะเดินไปเลยแม่สมัยนี้ណាតាមកមើលតទៀតកោការរៀនរបស់បុរាណបណ្ឌិតណាកោការរៀនរបស់បុរាណបណ្ឌិតណាគំនិតគំនិតប្រសម័យបច្ចុប្បន្នកើតអត់ដឹងដែរយើងយកមើលកោការរៀនមកជាប់តាមទូរស័ព្ទរបស់ខ្ញុំចឹងគោលការណ៍រៀនរបស bộ rán tại dân đi dùng ăn ăn tập bộ rán mà chứ bộ rán tập bộ rán bộ rán nè cái này nè anh đi câu cá riêng bộ rán là bằng đất cái này tôi tham ấy a chạ rồi dễ và tía bà ดาวมาเซนะอาจารยะปาเตะเมียตัดเทตัดเตะยาตัดเทจับโยมาเนี่ยไอจีเตียทานนะดัดจำกระดาษเตะนึ่งเลยอ่ะนี่มาเซนเตะอาจารยะตื่นสอนมาเมื่อสอนปีมาตื่นสอนปีมาคุณนักติวสัง
ាបាទពីតាមតាមពុទ្ធទេវសាគឺជាថ្ងៃអ្វីអាចាក់វិញនៅបាទហើយរាប់ក្រុមបាទនៅថាប្រទៀងស៊ីសោសាជាអ្នកនេះក្រៅបាទទៀងបាទទៀងមានទៀងតែប្រទៀងស៊ីសោបាទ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 សច្ចាយានាណាណាបទៀងសក្រមចារីហេណាបាទទៀងបាទទៀងបាទទៀងសក្រមយ៉ាតាមិទេគុណលោកគ្រូណាអ្នកនេះសក្តិប្រមចារីហេបាទទាំងកាលៈកមេលចៈចិនកមេរចារីហេប្រែថ្មីខ្លះប្រែថ្មីខ្លះអរប្រធានអាចារ្យបតអ្នកការរៀនត្រូវប្រកបបាទនៅបាទនៅជាមួយដល់ស័កប្រមចារីហើយប្រកបជាមួយការការថ្មីណាណាសេពតគឺតែបើមិញបើលៃនេះត្រូវសេពតគឺទៅអាក្រុមសេថ្មស្លាប់នេះណាគោលការណាគោលការគោលការគោលការមានគោលការគោលការកាត់មកគោលការការរៀនត្រូវប្រកបត្រូវប្រកបឲ្យគេការរៀនត្រូវប្រកបដោយអាចារ្យតែដល់ទៅប្រែតាមគឺរស់តែគឺប្រែណាការរៀនត្រូវប្រកបដោយ4ចំណាស់ណាគណៈការរៀនត្រូវប្រកបដោយ4ចំចំណែកណាចំណែកទី1គឺគេការរៀនត្រូវប្រកបដោយ4ចំណែកទៅការរៀនត្រូវប្រកបដោយ4ចំណែកទៅប្រសំមានទីពោអត់ទេប្រសាមនៅសេចក្តីសំមានអត់មានចិត្តមានប្រសាមមានអត់មានសំប្រសាមនៅសេចក្តីសំសំក្រាន
สียจังกรมนะไอ้สังการเรียนประกอบการด้วยควรจำนายประสบในสิ่งใดสองสำหรับจำนายทีมวัวเอกลักษณ์อย่างเบอร์นะจะตักมาเรียนนั่นก็ได้อาจารย์เรียนแต่สอบก็มาสอบคือสอบแต่สอบโปรแต่สอบโปรนี่มองต่างพอเราตักก็แยกได้มาเลยประสบจะเดินเติมประสาทเลยสิได้สำราญเติมประสาทเลยสิได้สำราญมวยนั่นคือบรรดาเลยที ปีนานาบ้านพี่นานาบ้านพี่สักรามจารย์สักรามจารย์บุตรเทียนอะไรในมือคนนี้นะนะนะที่ไปนั่นคือองค์พี่สักรามจารย์ไรปีกาเปเวเลีย
ี่บันดาอังเปียนเลยนะนะที่ตัวจะใช้งานเป็นเดียร์สีเขียวលោកគ្រូជួយបាច់បាត់អាតកនឹងរឿងបោះសិស្សហ្នឹងឯងព្រោះអាទី1ទី2ទី3វាអត់មានគាត់ទី4បានអាពីតតាទី1យើងរៀនអាចារ្យរងឲ្យរៀននៅរៀនមានអ្នកបង្រៀនហើយទី2ស្ដេចជាយើងមកយើងរៀនអត់នៅហើយបើអត់ទេអានឹងអត់ដែរអត់សម្រេចទេណាហើយទី2ទៀតមើលចំណុចទី3ទៀតសាក់5ចារ័យបានសួរនេះអត់អត់បានសាក់សួរគ្នាដែលបានត្រូវឆ្លាក្រៅឆ្នាក់អីដែលបានសាក់សួរគ្នាអត់ថាអត់ទេថាតែមកយឺថាគាត់អាចទៅសួរដែរសួរថាមិនបានមានអីអត់ដែរសួរនិយាយរៀនបន្លៃទៅសួររៀនព័ត៌មានអេយុយុមិនទៅសាប់ពេកអីអត់យុមិនសាប់ខ្លួនយុមិនហើយជួបគ្នាឲ្យតែនិយាយរឿងដែរគេបានចេះបន្លៃអីចឹងបានតែចេះបល័យចេះបានបល័យតែអស់នេះឯកលការរៀនរបស់បុរាណនោះគឺមិនគេប្រកបអាហ្នឹងឯងណាពីមុនគេរៀនមួយគ្រូអាចារ្យក្រៃមានគ្រូអាចារ្យយើងដឹងថាបើរៀនអត់គ្រូអាចារ្យនេះមានកម្មតាអាពីអាចារ្យនេះគឺបញ្យលអីណែនាំយើងមកកណាពីគឺយើងគ្រូអាចារ្យប្រាប់មកឲ្យតែយើងមានសេចក្តីជាយមអត់តាំងចិត្តរៀនសូត្រអត់ហើយនេះជាយមរបស់យើងណាតែចិត្តនឹងសោតយកចិត្តទៅដាក់នឹងសោតអត់ក្នុងអង្គប្រកបអត់មិនដិតទៅទៀតម្ល៉េះតែសោតចិត្តពលនេះណាណាតែយើងមានបាត់ក្នុងនេះយើងជាសិស្សណាសោតចិត្តពលនេះយើងមានអត់មានតែស្ដើមមានតែវាអញ្ចឹងឯទី3ចំណែកទី3យើងពីសាស្ត្រាចារ្យយើងមានតាមទឹកក្រៅហ្នឹងមានតែសួរគ្នាសន្តានគ្នាម្លឹកពីមេរៀននឹងអត់ណាអូតែចិត្តស្រ័យសួរគ្នាណាហើយទី4នេះអាស្រ័យការពេលវេលាពេលខ្លះយើងរៀនទៅយើងស្ដាប់យើងមិនបានចាំតែអត់យល់ក៏មានដែរពេលខ្លះចាំតែអត់យល់ទេយល់ទេចាំតែអត់យល់តើតែពេលឡើងអាចយើងចាំហើយតែយើងអត់យល់នេះអានោះត្រូវអាស្រ័យការពេលវេលាដើម្បីឲ្យយើងយល់អាស្រ័យការដែលយើងរៀនទៅរឿយរឿយហើយយើងចាស់គំនិតចាស់ចិត្តចាស់ខ្លាំងបេះដូងប្រមាថហ្នឹងទៅអាហ្នឹងបានពីយល់មកព្រោះពេលខ្លះវ័យក្មេងទៅពេលយើងនិយាយពីពាក្យធ្ងន់ទៅក្នុងរឿងចំនួនទៅតែពេលមនុស្សធំវ័យចាស់ទៅគឺបានយល់ដល់ពេលមនុស្សក្មេងអត់យល់ទេណាអញ្ចឹងណាអីជាឧទាហរណ៍ទេណាអាចារ្យនិយាយបតមិយតតេបាទាំងសិសាសច្ចនិយាបាទាំងសក្រមចារិហេអូអនិបត្តិអង្គមួយបាទទៀតទៅខ្លះពេលខ្មែរថាលេងចាក់ក្នុងការលេងហើយពេលស្រ័យយើងក្នុងបាទាំងណាបាទាំងកាលាកលេនចាក់បាទាំងកាលាកលេនចាក់ណាអាស្រ័យការមានទីការអាស្រ័យការលាការពេលអាចារ្យបតមិយអាចារ្យបតមិយតតេបាទាំងសិក្សាសច្ចនិយបាទាំងសក្ប្រមចារីហេបាទាំងកាលកលេនចាណាប្រែមកថាការរៀនត្រូវប្រកបដោយគុណតំណែងណាទៅប្រសពលើសិក្សាសំដែរគឺចំណែកទី1អំពីអាចារ្យចំណែកទី2អំពីសេចក្តីជាយល់របស់សិស្សខ្លួនឯងនឹងនិយាយទៅពីសិស្សហ្នឹងឯងណាចំណែកទី3ចំណែកទី3ទីសក្រមចារីចំណែកទី4នឹងស្រ័យការពេលវេពេលាកណាបើមានគ្រប់ប៉ុណ្ណឹងគឺអាចសម្រេចបានណាអាចសម្រេចបានចឹងណាអហើយកណាកណ្ដាបញ្យលអីខ្លះប៉ុណ្ណឹងទេកណាតែបើក្នុងគាថាគន្ធារម្ភៈរបស់អាចារ្យពុទ្ធពយៈនេះ
มีนสิกได้บอลโลกโดยทางการเกียร์ทางบอลโลกนี้การจ่ายเงินจะใบประเภทกันนะที่มวยก็ให้ทางอาศัยสะปปอาศัยสะปปเปียกันทารำเพียกันนะที่ปีคือทางปนามเนี่ยกันทารำเพียที่ใบวัดโถกันทารำเพียกันนะน้องเกียร์ทางบอลโลกนี่นะกันนะไปนะกันนะยืมมาพี่หรือยังตัดแทนเนี่ยตัดแทนเนี่ยรวยรู้วิริยอวิริยะปฏิอังสิสาวสัจเจนนี่คือกิจประโชลมาหรือใครมาน่ะยังหมดอะไรเคยเป็นต่อท้ายแบบน่ะจำไปต่อเคยวิริยะบรรทัดสี่เดียมวิบวัฒน์น่ะแต่ปัญหาไงนะอัตนามโซนนำไปเต้นให้เกณฑ์คนจ้าโยตันเป็นมือตุกเจนุสาวรีลุนไอที่จะจำมาแต่ประจองไอลุนไอสมรัยจะประกอบโดยองค์นั่งกันนะนะปรังเรียนเตยอาจารย์เนี่ยปรังเรียนกับปรังเรียนไอให้ลุนไอที่เยี่ยมอัดสำคัญอาจจะไม่ลุนไอนะนะนะให้สัตว์พระมิจารย์ไอจุยขณีเลยแต่สำคัญพอดคือลุนไอนะอาจารย์ริยาปัตตมีตัตเตปาตังสีสาวสัจเจนนิยาสัจเจนนิยาสัจเจนนิยาจักอะไรโอ้โหขอเถิดนะตัวมันขอสอนการดูดิปัตติเดตุนเซติปัตติเรื่อยๆนี่มาไหมแต่ตัวจังหน้าก็มาปัตติเจ็ดเออเนื้อไอ้เด้อไปซ่าตาเนี่ยไอ้ไปซ่านะมันก็จะซ่าเป็นนะบัตรสัตระมวยนะสักเจนอะไรเนี่ยถ้ามันโซตันสกอร์สกอร์สักเจนอะไรเนี่ยนะอาจารย์ริยาปาตมีตอดอาจารย์ริยาอาจารย์ริยาอาจารยะปาตมีตตเตปาตยังสีสาวสัจเจนนิยปาตยังสัพพรามจารยเหปาตยังกาละกัมเมนจักกันนะกันนะบัสอามวยสัจเจนนิยกันนะมันสัจเจนนิยสัจเจนนิยมันลูกนั่นเออน้องนั่นตัดแรงนะลูกได้ทำไปกับอาเบียชอบเบียจังอังประกอบให้วิธีตึงติงเกียร์ท้าก็อันติงบ้านนะติงเกียร์ท้าเสร็จอาจารย์เยอะปัตตมีตัดเต็มปัตยังสิสาวสัจเจนนิยปัตยังสัมปรามุจาริเหปัตยังกาเนกเมนจังอาจารย์เยอะปัตตมีตัดเต็มปาเตียงสิสาวสัจเจนนิยปาเตียงสัพพรามจาริเหปาเตียงกาเนียงกัมเมนจาในอันยืดยืดฉันนะพวกจงอตอนจำรถหมดประจำรถหมดก็ท่าเลื่อนอีกแล้วนะอาชาริยาปาตมาตอดเตปาเตียงสิสาวสัจเจนนิยปาเตียงสัพพรามจาริเหปาเตียงกาเลกกเมนจาขันสดอยู่ทั้งเวทเธอสมนุนผมตั้งแต่อันนั้นเกียธาตีมวยไอ้ปนังไอ้นะกันนะคนจ้านะเกียธาตีมวยปนังไอ้ไปสิว่าอินเทอร์เน็ตไอ้โดนหยาบด่าละตัดตัดตัดเตะเตะปนังจอมมือสุดเผยยังต่อนะเผยไปเรียนยังต่อเตะกันนะสิว่าปราณตอนบันบักคายท้องจับประดามริมซอยก่อนนะโอ้สบายอ่ะสบายเรียนนะสบายเรียนนะจะเรียนเยอะจะสบายนะจังเกียร์ธาตีมวยตีปีเกียร์ธากันธารำแผลนี่ก็สันนมัดจับกันไอ้นะสกเรียนเยอะอธิบายไอ้ปลายอันดังไอ้นะปิโสทะสัทธามยสหสติเตติงสุปุทธะสัมปุทธิยุคันธรุติตังเตปุทธะเขเตกติเวกะราจินังสัทธามะสังเทียงเสระสาติวันติยะกัจจายนะจัจจาริยังนามิตวานิสายะกัจจายนะวันนาเดียติงเดียลาปะโพตธรรมุจงการิสังเกตังสุปันเตียงปัจจะรูปัสสะหึง
อาดาเปตำลองสดเอ้ยนะเอออันนี้ดับมวยดับปีนั่งจะต้องเรื่องตรวจเกียร์ทาเรื่องเกียร์ทาอันนี้เข้าเตะเตะเกียร์ทาทางเลยนี้เกียร์ทาตีมวยนี้ดับปีเชียงดับปีบาดับปีหมัดนะแต่เกียร์ทาทางกลางนี้ดับมวยหมัดนะมวยเกียร์ทางกลางนี้ดับมวยหมัดเลยได้โดยเนี้ยอ่ะอันนี้คือกันนะเกียร์ทาเกียร์จังโยเกียร์ทานั่นเกียร์แตงโยเกียร์ทานั่นแต่ปิมเซลไงม้นปิมเซลไงจากเทียร์ลูกซัวแต่อากรมในมวยแต่กระนำบานรอบได้ไปรอบต่างอ่างมาเลยนี่ดับมวยโดยคณีต่างไปตรมกระจายยานะวันนั้นกระจายยานันจ่าจ่าในยางในวิตวาเนี่ยกระนำดับมวยกันเลยนี่บันดับปีเกียร์ทากันเลยนี่ดับปีเชียงแต่เกียร์ทางกรองดับมวยเชียงกระนำจังบานเจียกามลึกดาเตือนท่าเกียร์ท้ามันมวยบาดเกียร์ท้าสัตว์เมียนผมไปมากผมไปเชียงเตสบายจะเกียร์ท้านี้ก็เมียนดับปีเชียงดังดับมวยเชียงได้แต่เตรียมพอดระเมียนผมไปเชียงดังบัตรกราวปีผมไปมันได้จะขอกแต่เกียร์ท้าขอกอย่างนั้นเตรียมผมไปแต่บักปูม้าตังแต่จามันโดยตรมดับปีนะขนาดขนาแต่มวยเกียร์ท้าเมียนบุญบาดอันนั้นก็เมียนเต๋อแต่มวยเกียร์ท้าเมียนผมมวยบาดก็เมียนได้นะแต่ไปเรียนกระจายยานะเรียนบทต่อเตยเรียนไอสโปเทียอาปิเทียนในเจตเมียนลูกปรับนะจำเซ็ตหนึ่งบทต่อเตยลูกปรับปีเกียร์ท่าก่อนนะแต่บทสโปเทียลูกปรับปีอลังกาเครื่องหลุมอ้อรับออกเกียร์ท่านะสมนุนเครื่องอ้อโดยจะเครื่องไตกระดับตันไตสโปเทียนะเกียร์ท่าอลังกาสโปเทียอลังกาและบรรดาจีอลังกาสำหรับไตจะอ้อยละอ้อยบรูสูตรสูตรสระสูตรอ่านเนี่ยนะสำเร็จนะแต่รวมวัตถุเต้ก็นำปราบแต่ปีกันหนักชันเด็กกันหนักกระบวนนั่นคือตราดาเล็กมวยเล็กปีอัตนาตราเซเล็กมวยเล็กปีอย่างนั้นนะบางทีขนมปิซาเป็นไรท่าอัตนาตราเซกรุอัตนาตราเซลหูขนมบาดเกียร์ฐานนั่งให้มาบาดเกียร์ฐานบัญชีมูลทักเกียร์ฐานก็ตราเบียนประมาณบาดให้มวยบาดนั่งเบียนประมาณเชียงนั่งลงตราปราบอย่างนั้นขนมวัตถุเต้ไอขนมเชียงในมวยขนมบาดในมวยในมวยจะทำเบียนผมใบเชียงจังขนมผมใบเชียงนั่งตราเบียนจะเซสำเร็จกรุนั่งประมาณเพียงจะประมาณมันเลยละหุนั่งเมียนประมาณนั่งบ้านชมุทักเกียร์ฐานนั่งอย่างนั้นปราบจังนะเอาฮะต่อมาสันทิกันที่มวยนั่งสันทิกันนะสันทิกันเดียนะอันสันทิกันตะเตยบ้านนั่งกำลังกันเดียไปนะฮะนะสันทิกันเนี่ยอันตรงนั้นสันทิกันนะปราอาจจะเมื่อไปเลยทำไมตัดพระชีเนี้ยศาสนาทิกเมษะอาคาระกอสาระมูลกตาตังสัมปาเตตัปปันเตเตเสตงอภิทัยยะอภิทัยยับปโยจเนียวีกยะมิตยะมุจจเตนะกัดบอดสันบงไลบัดตมบงจันทรโรกัดบอดสันทีกลายนามีสันทีคลาสันทีนักกลายนาคลากัดบอดรับเรียนมาไอ้นะสันทีนักเลยนาคลาสันทีนักเลยนาคลาฮะกลายตับปอนเตนั่นนะตับปอนเตมาปีตับเปียงโบนึงอีเตขณะบางจึงตะจีตับปอนเออนั่นก็เลยเพื่อสันติมวยนะมาปิดตาเปียงบุกหนึ่งอีเต้เกี่ยสันติสับมวยตนาเตียตนาเตียนะเนี่ยมาเมื่อกลายนี่วิ่งกิจมิเตียเนี่ยมั้งจ้านะวิ่งกิจมิเตียมุจเตเนี่ยมาปีวิ่งกิจังบุกอีเตียบุกอีเตียให้มุจเตนะมุจเตนี่มาปีวิ่งกิจังนะพระอังตุจิเมียเนี่ยอีเตียอีเตียนี่คืออีเตียงในพระอังจิมเนี่ยขนาดพระมานะลุบลุบไปยังต่างอันนั้นคือมาปีเวียกิจยังโบกหนึ่งอีเตียอีเตียงนั้นให้มุจเตขนาดลุบดีกระหึดมวยนะลุบดีกระหึดอุจเตอุจเตเหมือนมุจเตอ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 ุจเตมาปีเวียกิจยังโบกหนึ่งอีเตียงอุจเตอุจเตนะโอมาปะนะอุจเต
โดยชัดเจนนะอันนี้ยังเราบอดสันทิตามไปยังครับเรียนมาหายนะเรียนมาหายสันทิสันติมาดองสันติมาดองมาดองบองยมระดูนังไงยมหุ่นปลายต่างอ้ายปลัวเลยเรียนดาปลายต่างอ้ายแต่รูปสัตย์ที่ปลายสัตย์ยมแต่รูปสัตย์ที่ปลายสัตย์นอมปลายโลกติดได้ลูกจังปลายฟังให้ก็เรียนวิจารณ์มาให้กันมาปลายอย่างไงยมระดูทำมือเชียงกึ่งมือมัดเลยเชียงมือมัดก็ยมคลำโยเป็นเชียงมัดแล้วบาลีจูบบาลีสดจังให้ปลายยังนาเตือนได้นี่นะตาทาจีเนียศาสนาธิกเมสานี่มาบอดนะนะจีเนียศาสนศาสนาธิกเมสานี่มาบอดอันนี้ประกอบด้วยบอดอะไรนี่มีศาสนาจะตีมพอดบอดอะไรบัญญีปีวิพอดนี่มันประมาณนี้พอดเนี่ยศาสนาจะตีมพอดบัญญีพอดคือจะตัดไทยดึงชัดฉัดไทยยึดดังทวิพัฒน์ฉัดไทยหรือกระจัดตัดไทยย่าจะยึดกูปลายฉัดไทยหรือกระจัดตัดไทยจำยังเบอร์สันอัคระกาสละมูลกตาวิพัฒน์เอ้ยเนี่ยอัคระกาสละมูลกตาวิพัฒน์เอ้ยทานนั้นมันดังเจ้าวิพัฒน์ตาปัจจัยนั้นมันอาจจะมาไปฉลาดกันเลยเหมือนจ้ะน่ะแต่ยังมือผู้วัจนะหรือเอกวัจนะยังดังไงไอ้ตาเตเอกวัจนะปัทมาหรือกาเตียปัญจมัยพอดไอ้กบาลได้ปูมีนตาจะตีมพอดนะตังวิพัดได้เกตังตังวิพัดได้เกตังแต่ไอ้ตาเตียปัทมาหรือกาตูเตเดียมันจะเบตังเบตังกุลละซาปนะไอ้เตียปัทมาหรือกตุเตปิยาขณะต่างหนึ่งแต่ขนมตันนี้ตังไอ้ตังอรหาหรือกตาไอ้ยมตังได้นะจะเมื่อตังหนึ่งสันให้สามตาเตตับเปียงยังเมื่อตังสามตาเตตับปอนเตนี้ยังกัดบอดมาปีสามตาเตตับเปียงบุญอิเตมันจ้าจะเกริยาอ้อนนี่จะเกริยาอ้อนเนี่ยสามตาเตตับเปียงนี่จะเกริยาอ้อนนะจะเกริยานะสัมปาเตตะเปียงตะปัจจัยตะเปียปัจจัยเนี่ยอาจปราจะเกิดระยะกรุกรองประโยคบ้านนะจังนี้จะเกิดระยะบเกิดระยะตะเปียงเกิดระโรปเทียนได้เกิดเกิดระยะนี้จะรูปเอกจะรูปปองเลิ้งหรือก็เนี่ยอัดเทยหรือก็เนี่ยปองนะเฮ้ยเกิดระยะเนี่ยสัมปาเตตะเปียงเนี่ยรูปนี่จะเนี่ยปองหรือก็เลิ้งไงนะสัมปาเตตะเปียงนี่จะเลิ้งไงนะสัมปาเตตาเปียงนี่จีนักปองสะกระลังจังบะปะบะเกริยาปราบตลอดนักปองสะกระลังจังปะเทียนฉบับจะต่างเนี่ยไปโจต่างเนี่ยมานะต่างนี้เติร์ไปโจอัคระเกาสลังนะไปโจหายมั้งนะโจมาตั้งอัคระเกาสลังเซดเลอร์สเพอร์เนี่ยมีอายุนั่งนะนะเฮอร์เบลัยอ่ะแต่รู้สึกที่สุดอ่ะก็มันจะเซดสเพอร์ได้แต่รอนาเคยไงกระโดดตั้งอัคระเกาสลังโจรมาดักมาอัคระเกาสลังเสด็จดักหนึ่งสะเพลุนไอ้เนี่ยขมาได้ยังจะหลอกน้ำปิงฟันได้สะอาดอัดโคลนไงกระไรแต่บางเสด็จบิ๊กไงกระไรโคลนเดียดดามกระไรบริขมาได้ประกันกรุบตะองนังการน้องโยขมาได้ตัวไอ้กอดตัวเสกับอารมณ์เงินเชิงยมยมยมหุ่นก็ได้ยมไอยมโอนก็ได้ยมเมฆคาราก็ได้ในมณฑลยมโอนหายมเมฆคารายมเมฆคาราเตือนนะบ้างไอยมยมระดูถามจีเยี่ยมเต้าติ่งดองติ่งดองอันนี้อาจดังทานในซองเนี่ยเรียนเป็นเลยยังไงยมนะตอนนั้นน่ะมันตังประโจเลยเกตังดักอักขระเกาสลังเจ็ดจะเสียอักขระเกาสลังมันเต้าวะนี่อักขระเกาสลังเมื่อนี่เมื่อกลายนี่อันนี้อักขระเกาสลักมูลกาเนี่ยก็ลุกจากปีมูลกาที่กำจะเสียมูลกตาที่กำจะเสียจะเสียมันนี่อักขระเกาสลักในทางตัวสังมักเต้าอักขระเกาสลังประโจเปลี่ยนนะแต่ดักตังดักเล่นตังนี่นะประโจประต่อปีตังเนี่ยประโจมันเล่นตังนั่งดักค
คูมาดักไปเลยนี่จะเซไปเลยติมาตาอักระกอสลังให้เปียถ้าอักระกอสลังจะเซมเติร์มเมอร์กันเรียนนี่เปียตันนี่อักระกอสลังอักระกอสลังไทม์ตังนึกแต่อันอักระกอสลังสลังอันนี้อิเตมันจะนะอิเตกันนะอิเตโดยให้ตามมาเตียดอันนี้ซ้ำจะไม่จะคอกเหนียวปะอันนี้สัมปะเตตะปันเตตระนะดักมาขันเลขันเลนี้ขันเลสัมปะเตตะตะปันเตนี่นะตะเปียงในจังการตะเจ็บบัดตะเปียงได้ทับปันดิเตเนี่ยมาขณะประโจปันดิเตเนี่ยมาประโจปันดิเตเนี่ยขณะประโจปันดิเตเนี่ยมาโจปันดิเตเนี่ยมานะปันดิเตเนี่ยคือจ้าปันดิเตเนี่ยอันนี้ประโยคเล็กน้องอ่ะอันนี้ประโยคเล็กน้องเด้อันนี้เล็กเล็กน้องประโยคข้างกลางนี่จำเกิดเจ็ดอันนี้ยิ่งดับประโจประโจปลายสั้นจำนำปลายปลายปีนามนนะไล่ตั้งประโจละคาราคาสันล้างให้ข้างเลือสามปาเตตับเปียงนี่ดับปันดิเตเนี่ยมาเสดักนาเสออกลนไอ้อ่ะอุสเพิ่มมินจะรอจะรอเอาจะเสบานไอ้นะก็นาตามาเตียดก็นาตามาเตียดกันเลยตอนนี้ไม่กัดบอดเลยนะมาปีเบียกระยังตะเสกัดบอดลนไอ้ติดติดกันนะกระร้อนแบบนั้นอาปีกังกราวมาจดจดมาดักทาเบียกระยังโบกอีเตียงมาโบกอุจเตมาไอ้กระไรยังจะนำคนอื่นสมัยจะสะเพอคณะการคณะเรียนในท้ายก็คณะเกษตรอย่างไรแต่มันจังสัญญาอย่างวิมันเตียงวิลิ้งเลยนะปันดิเตก็ปันดิดนะปันดิดนั่งปันดิเตเนี่ยนะงอปัจจัยเกษตรปันดิเตเนี่ยวิบวะปันดิเตเนี่ยนั่งนะเกษตรมาขณะเรียนนะเรียนนะเรียนมาเมื่อตาเตี้ยอากลายเวียกระยังบุกอีกยังอุจเตนิเสกัดบัดนนไอมาเสกบิกรมาเนี่ยจะเสกตนาก็เสกต้องเอาแต่จะนำนนไอไปพิจารณ์ยังจะเสกบิกรามกัดบัดนั่งยังจะเสกบิกรามบัดประโจหรือกระไรยังดับพิคังเลยกันนะสไลน์คลุนไอเดี๋ยวเอาแต่ทำเบอร์โยลคนไอสำคัญนั่นนะนะตรวจนะกัดบาดรอยหายนะกัดบาดรอยหายคือเบียกิจยังตรงอีจยังให้บกนังปันปุจเตนฉันยังประโจมาเตี้ยขณะปัจจัยขณะประโจขังจงนังสันอักไลอุจเตนี้ดักขันเลออุจเตดักเมจีอ่ะมอนะเมจีเมจีเจตเสียเมจีนะเมนเมียจีเต้เมจีเมียหรือก็มายาเจตสมายากับมันเมียกับมันเมียนะสำนักอัดอ่านมายาเมียมันอ่านเมียยาพ้องมายาเนี่ยเมียคือเตียนจะทาเด็ดจังเมียนะโจรหมอไอ้กันเลยอีเตียงเนี่ยอีเตียงนี้ยังเตรโรปเทียนบาวีหมอตนาเจปเทียนกันนะตนาเจปเทียนนะอีเตียงนั้นสัตว์ตัวนั้นสกสกมาอีเตียงอย่าทลายสกอีเตียงได้ตัดท่าอยู่เมื่อเรียนเมื่อประโยคน้องอ่ะอันเลยได้ดักสัญญาทำมิงกระดอลนี้คือจังไปจะทันเลยขน้องกิจสัมภารถักเลยขน้องเตรียมแปรกราอ้อยแปรกราจังกิจแปรในเลยกราในตัดท่าตัดท่านี้ให้เตียงเสตุงอภิทยะอภิทยะประโยชนเนี้ยเวียกิจอันนี้ยังอ่านเรื่องอ่านนะอ่านเวียกระยังครับดูยังการบาร์เลยนะนะอภิทัยยับปะโยชนะเวียกระยังอีเตียงอุจเตนี่อันนั้นเองได้ชื่อบัตรประเทียนนั่นเนี่ยอภิทัยยับปะโยชนะเวียกระยังได้ชื่อบัตรหรอชื่อบัตรประเทียนมองจะนี่ให้เมียนอีเตียงที่วิเศษนะก็น่ะอีเตียงที่วิเศษนะอุจเตนี่ชื่อเกระยังเมียชื่ออันเนี่ยพิตกตาจังประโยคไอประโยคนี้ก็เมียนมาเยี่ยนยังเชื่อประโยคเองเมียนประเทียนเมียนกตาให้เมียนกระยาจังเชื่อนะเมียนบอดประเทียนให้เมียนอันเนี้ยเพตกตาให้จังเมียนเก
กริยาเตียนจังสิบบอดเกประโยคเอ้ยก็บอดเมียนอันเนี้ยที่ตะกะตามันจะประโยคกามหรือก็เฮโตกามจ้าเปรียนังเนี่ยนะประโยคนี้ประโยคกามก็นะกามกามวิจักกะขณะปีเนี่ยยังเตรียมจำประโยคกัตโตไปอันเมียนตัวกตาอย่างเต้ขณะอันเมียนตัวอันเนี้ยที่ตะกะตาบอดได้ประกอบได้ตะกะยาไปพอดได้ทำปีไอ้นั่งอัตรประโยคมาเต้ขณะก็พลังอ้างมาทิมเนี่ยนี่นี่นะโอ้จะบนเงินเชิงก็เดินเคินนะจะท่าเออลูกท่าลูกเงินลูกรอวิจะก้อมเคยนะเราสับเคยนั่งไงเออนะปลายนะรู้จีบปลายนะเปรียก็มาจะล้ำจะล้ำนะปลายนะนี่ปลายปลายคือจะเป็นอะไรบัตรเพื่อนปะอ่ะเจ็บคลายเลยเพชรเลยตาเมาตาเมาเมื่อนั่นอะไรจริงจริงนะเคยนัดตอนนั้นมั้ยเนี่ยนะในตัดท่าตัดท่านี้ยังกำลังยืนตัดท่าตุกสันยังมาจับน้ำตรำปีนี่อาภิเทเยะอภิธิยัพปะโยจันยะเวียกยังนะเวียกยังนี่นะนั่งจิบัตประเทียนจิบัตประเทียนได้เตยปลายมนนะให้ดังอีเตียงเนี่ยอีเตียงนะอีเตียงเห็นนะนั่งจิบัตประเทียนให้ดังแกนี้อีเตียงนั้นวิเศษสนะบ่เวียกยังนั่งบัตอภิธิยัพปะโยจันยะเวียกยังนั่งเห็นนะยินเตยอ่านจ้าอีเตียงอภิธิยัพปะโยจันยะเวียกยังรีไอ้เด้อรีเวียเทียถานะอัตถาอักขระสัญญาตาก็นะได้สำแดงได้สำแดงมันเนี่ยได้สำแดงนะอภินะเทยะประโยชน์นะนี่อภิเทยะประโยชน์จะเนี่ยนี่คือถ้าอภิเทยะประโยชน์มันเนี่ยประโยชน์ดอกไกลเลยนะน่ะครับนี่อีเตียงกันนี่มานะอีเตียงนี้ก็น่ะปานนั้นแหละอันนั้นปลายมาน่ะกัดนะกัดนั้นนี่จะเซนนะเอาอันนี้ก็น่ะปลายสนับซะนะสนับเล่นๆซะนะอันละกัดแต่ม้อให้ไปติกัดแต่ม้อนะจับดามจะเซนมานะอีเตียงอภิทัยยัพปโยชนะเวียกยังน่ะเสียมันนะเสียไปเลยบัดจะเสียดักสะเพิดได้ก็เสียไปเลยตั้งอ่ะแต่บัดจะเสียเต้อัดเสียดักสะเพิดได้เต้เสียนั่งสะเพิดปุ๊บนั่งกระนำลุ้นได้ดักแล้วไม่ดักแต่นะน่ะอัฐิทยาปโยชนะเปียกเทียงดักอีเตียงขันดาวมันนับหลีกเหมือนอีเตียงอัฐิทยาปโยชนะเปียกเทียงรีเวียเทียถาน่ะเสียมั้ยรีเวียเทียถาแล้วจะเสียเต้อ่ะเสดสดสะเพิดได้ยังเหรอเสดสะเพิดได้ยังรีเวียเทียถาเราจะสอบทอมนะฝึกมาเนาะประตัดกระตุกไอปีจะเสดมาเด่นน่ะรีเวียเทียถาน่ะหยบได้หยบจึงดิเตอรีเวียเทียถาน่ะรีเวียจึงต่อบัดคนจ่าจังต่อเสดต่อเสดสะเพิดได้นะบัดเสดสะเพิดปุ่มติเสดอ๋อนะรีเวียเสียขาดักมิงกระดอลปีมาบักมิงกระดอลปีมาอันนั้นก็ให้ท่าไอ้เก๋ทมิงกระดอลนั่นก็ให้เก๋พันตระน่ะบักมิงกระดอลปีมานะพันตระนั้นอัดเท้าอัครสัญญาต่อนี่เสียตามประโซดทางกราวนี่อัดเท้าอัครสัญญาต่อน่ะอัดเท้าอัครสัญญาต่อตัวเสมาน่ะรีเวียเสียถาบาคิงกระดอลปีมาพันตรกิจานั้นบาคายก็อัดเท้าอัครสัญญาต่อตะเซมาเอาตะเซปีอันไงน่ะปัจจัยกระนั้นทับกระลมเจตตะเซเนี่ยก็เมื่อโสดทางกราวเนี่ยโสดอัดเท้าอัครสัญญาต่อเนี่ยนะนะอัดเท้าอัครสัญญาต่อรีเวียเสียถาบาคิงกระดอลปีมาพันตรกิจาทีละอัดเท้าอัครสัญญาต่อน่ะโดยเนื้ออัตถาอัครสัญญาต่อ
รีบบัดมาวิ่งมาบัดมินกระดอลปีนะบัดอะพันตระเกียรติงานบัดดังทำให้อันนั้นไปโจลมาจ้ะน่ะต่อตีนเซตาตีนได้สำนักอะพิทัยประโยชน์น่ะก็น่ะถ้าเซมได้สำนักอะพิทัยประโยชน์อาจจะเสียก็โดยแต่ปัจจัยนะพี่ทายาปัญญากรดันยงก็มาบัดดักจึงบอตำรวจจึงบอบัดดักจึงนะอภิทายาต้องเสียโดยปัจจัยนะอภิทายาประโยชน์ก็นะอภิทายาประโยชน์ก็นะอภิทายาประโยชน์นั่นมันจะประโยชน์ดอกไกรเลยก็นะอธิไอ้นั่งอภินั่งก็โดยจึงนี่อภิทายาประโยชน์นะแต่ปลายเจนมาบางยังปลายตามตรองปีอย่างก็ปลายทำพิธีเจนต้องต่อใครเล่นกับบ้านนั่นนะแต่ปลายเจนที่เป็นเวงมันก็เชื่อปลายแล้วการรวยนะจำนะจะได้พิธีเจนไปยาวจะสับตีนะได้สำแดงอธิธีเจนประโยชน์นี่พินิมวยนักอีเตียงนั่นนี่ก็นะนะตอนนั้นดันนี่เขาหน้าอธิอภิทยาประโยชน์นี่นะยาประโยชน์นี้แปลจบสั้นจำคณะประโยชน์ละที่ทยาประโยชน์นะทำอธิบายต่อมาดามาเมียเยี่ยมเยี่ยได้ยมประกาศนะเมียเยี่ยคือยมประกาศนะกำลังได้นะจะเซตโต้ไปไหมเมาว่าจะเซตโต้ขนาดไหนเมารวยจำปลายรวยเส้นหนึ่งก่อนเมื่อเยียคือขยมประกาศรณามีตั้งหลายแบบนะเมื่อเยียคือขยมประกาศรณาเทียจังสู่ตัญญ์ทราบมาเปรียบเอ้ยต่อติดรวยนั้นเมื่อเยียคือขยมประกาศรณานะเมื่อเยียคือขยมประกาศรณากันนะเรียนนะยมการณาลาอิเตียตังนะเรียนตึกยมประกาศรณาเรียนต่อเรียนกันนะอุจเตนังโพลนะอุจเตนังโพลกันนะอุจเตนังโพลนะอุจเตนังโพลอุจเตกะไลนี่นะกะไลนี่อุจเตนะสาเพปยาคันจองนะอุจเตนังโพลขนาอุจเตนังโพลรวยนะใครมามัดเอ็นน่ะดะมาตาทะปะโจรมานะตาทะปะเตรูปปะสิทธิ์น่ะตาทะปะเตรูปปะสัทเธตาทะปะเตรูปปะสัทเธก็ลังตาทะนี่หนึ่งตาทะนี่ไปโจมมาปะเตรูปปะสัทธิหนึ่งปะแต่ดักสัตตมัยพอดมาปะเตรูปปะสัทธิเนี่ยปะแต่ยังดักจอบสัตตมัยพอดตั้งเวทีตาทะปะเตรูปปะสัทเทนะประสัทเทด้วยกับประสัทเอแต่รูปประสัทที่มันอีจะตีมพอดนะติคอกร้านนะติคอเลิ้งอ่ะนี่ประแต่รูปประสัทที่มันอีจะตีมพอดใบโดยเก๋นี่ตีมพอดใบโดยคนนี้ประแต่รูปประสัทเพิ่งสัตว์ตะไม้นะสัตว์ตะไม้ปามีนประสัทเทที่มันประแต่รูปประสัทที่มันเฮปฏิรูปประสิทธิ์ธรรมเหตุอัตโนนะปฏิรูปประสิทธิ์ธรรมเหตุปฏิรูปประสิทธิ์ทิสมังทิสมังกับบ้านแต่โยดักโยปฏิรูปประสิทธิ์ธรรมเหตุนะว่ามีสเอติอิกรันมีธรรมสเอตินะปฏิรูปประสิทธิ์ธรรมเหตุนะธรรมเหตุเจตเสียมเหตุนะโมจังหอสเอนะปฏิรูปตัดทะปฏิรูปประสิทธิ์ธรรมเหตุปลายมาทะขนองเกมปีปฏิรูปประสิทธิโนนะแต่เรื่องนี้ต่อไป
ามันขนมมันประโยคสัตตมัยพอดอ่ะสามโยคของสัตตมัยพอดนะตัทธะปะเตะรูปะสัทธิมเหขนมกัมปีปะเตะรูปะสัทธินุนะขนมกัมปีปะเตะรูปะสัทธินุฉลาดในเฉลี่ยสาบลอยมันเตี้ยเอาอาศัยเจริญฉลาดไกลแรงยมโอนจะสาเตี้ยได้ตอนนั้นสีเยี่ยมไหมยมโอนสีเยี่ยมนะยมโอนสไลโอนได้ถูกถูกกันยมสไลโอนได้หายยมโอนมั้งได้ชิมุสไรโอนนะลือแหละเลยการทานลือสำเร็จลือสำเร็จแต่มองอาจารย์บาตาตาบากหนึ่งครั้งที่สนับบานได้แบบบากหนึ่งสายครับลือติงติงนะตามาตามานะตามานะเป็นตอนนั้นนะตัดพระปฏิอรูปสัตถิมหิขนองกัมปีปฏิอรูปสัตถินูตามปฏิเสธตอนเตี้ยเนี่ยตันบัดนาตันบัดบาดไปฟ้องตันบัดบัดของตันโจลักนองของตามปฏิเตะเสตองเตะเสตองนี่เตะเสตองเลยนะเตะเสตองเตะเสตองมันเมื่อซอลกระดาษเทียนเดินสะเพอเต้นเนี่ยเตะเสตองเลยเตะเสตองตามใบสำแดงเตะเสตองตามใบสำแดงตามใบสำแดงสำแดงนั่นคือสำแดงใหญ่เคยนั่นไงแบบสำแดงมันปันปันได้ปันนาตัวมืออ่ะซ้อวะคือขนมตีนี้คือจำสำแดงแบบประธรรมดาเตะเสตองตามใบเคยนะแต่ขนมตีนี้ตามใบสำแดงนะเตะเสตองดามใบสำแดงรู้ยังนะท่านน่ะยืนดังท่าเตะสัตย์สัตย์เทียนน้ำปลายตะเคียนปัตตานีกระดานท่าเวียนเวียนปลายตะเคียนกรุบตะขณีได้ปะน่ะใบสำแดงนั่นตัวนี้ใบสำแดงนะเตะเสตองดามใบสำแดงตะเคียนสำแดงยืนเมื่อเคยเนาะตะเคียนสำแดงเนาะก็เคยน่ะเนี่ยสำแดงก็เคยล้วนไอ้เนี่ยกินเนี่ยเมื่อก็เคยมันจ้าดามใบสำแดงเตะเสตองดามใบสำสำแดงอิเตถาเตะเสตองดำใบสำแดงอิเตถาอิเตอักเลนตับสามปาเตตับปอนเตนั่นน่ะจึงจะอิเตมาอิเตถาขณะอิเตถารู้ยังกำลังมัดอินถาถามาอักเลนตังไม่มันอายประโจลักขระกาวสารหลังจึงจะเซมาตังอักขระกาวสารหลังนะตังอักขระเขาสารหลังเสด็จนั่งสะเพอปุ้มนั่งจะเสด็จมาอ่ะเต้เบอร์จะเสด็จนั่งสะเพอปุ้มเนี่ยมีอายุจะเสด็จแต่ที่สาข้างไม้มันอ่อก็น่ะอาจจะอ่อจึงเอียดเลยโลกดักขึ้นเลยขึ้นกราบแล้วนะจะนำโดนไอ้อาจจะอ่อคนแต่เนื้อมีปลายขึ้นกราบเทียบคนจักรจะเสด็จนะก็น่ะอันนั้นกระวามหัวห้อยนะตามรูบาจะเสดังสะเพอปมกิจเสดจำโพสับนะได้กิจทายังปลายเหมือนกัดให้นังวิธีได้เตรมเอปีกาปลายดีปะนาปัจจานไปเสดตุปินังงอปอนุโมทนีนะสาธุโยประโดตมัฏฐะสามปฏิญญากรรมอาสุปวนโยประโดได้ได้ดอกปลายตอนนี้ตั้งอัคระกาวสัตลังเรียนนะปลายมันกำลังปลายป้องรีรีเกย์รีเพียเวียเจียบกุลชลาขนองอสอนุนะหรือกระทารีเพียบเจียเนี่ยชลาขนองอสอนุรีสิกได้ยังรอบดาเพียเวียอัดบรุณะรีสิกได้ปัจจัยบรรดารีสกเดจเนียฉลาดนองอสอนก็อัปรัวระนะรีเพียเวียเจเนียฉลาดเฉลี่ยนักนองอสอนุ
ចាសសែននឹងអសឯងឆ្លាតដល់សេមកឆ្លាតណាករីភិវៈជាអ្នកឆ្លាតក្នុងអសនោះឬក៏ថារីភិវៈជាអ្នកឆ្លៀវឆ្លៀសក្នុងអសនោះអាសេមួយណាពេញចិត្តសេទៅណាអរិភិវៈជាអ្នកឆ្លាតក្នុងអសរនោះឬក៏ថាអរិភិវៈជាអ្នកឆ្លៀវឆ្លាតក្នុងអសរនោះឆ្លៀវឆ្លៀសក្នុងអសរនោះក៏បានហើយយកតែមួយបានហើយមកដាក់ដល់3 4ពាក្យហ្នឹងហ្នឹងឆ្លាតហ្នឹងក៏ឆ្លៀសឆ្លៀសហ្នឹងក៏ឆ្លៀវឆ្លៀសហ្នឹងមិនចាចាំតែអាពាក្យដឹងវិញវាអត់បានត្រូវអត់ទេអត់ទេតែក្រាន់តែដឹងមិនកើតអង្គរៈហ្នឹងក៏តែដឹងអត់តាន់កើតទៅឆ្លៀសក្នុងអង្គរៈទៀតឆ្លាតក្នុងណាតាំងអក្ខរកោសលាំងរីភិវៈជាអ្នកឆ្លាតក្នុងអសរនោះឬក៏ថារីភិវៈជាអ្នកឆ្លៀវឆ្លៀសក្នុងអសរនោះទៅចន្តបានដែរណាតាមទៀតណាតើនៅហ្នឹងណាតើណាមើលតទៅទៀតណាណាហេតតថេកេហេតតថេកេអ្នកហេតតហេតតតិកេនេះប៉ុន្តែដល់ពេលមិញកណៃបញ្ចូលលើគេមិញតាំងអាកណៃបញ្ចូលលើគេមុនមិញហ่ะតាំងបណ្ឌិតេបណ្ឌិតេនេះមិនចាបណ្ឌិតេនេះបណ្ឌិតេនោះគឺបណ្ឌិតអូមែនណានេះហេតតតិកេនេះតាអាកណៃច្រឡំមើលច្រឡំនេះរូនគូរូនដាក់លុយគូទេណារូនគូណារូនចង់ឃើញទូទេអាមិញមិញមែនមែនមែនដាក់បណ្ឌិតេនេះទេដាក់ហាត់ណាហាត់ហិតៈហិតៈធិកេណហិតៈហិតៈសេត្រូវអត់ហាត់ហិតៈនេះកន្លែងណាកន្លែងបណ្ឌិតេមិញហ្នឹងលុបបន្តិចណាអូបារិវត្តិណាហេហាត់ហិតៈអាហិតៈហិតៈបានសតតមិនចឹងសតបានតិកេនេះហេអាហេណាហេតតតិកេនេះណាហេតតតិកេណាហេតតតិកេនេះតិកេនេះតិកេតិកេនេះនេះមិនណាបញ្ចូលឡើងតាក់ពាក់ក្រែងបណ្ឌិតេនេះមិនណាក្រែងបណ្ឌិតេនេះបាទណាតិកេនេះគឺណាហេតតតិកេនេះកលែងកលែងបណ្ឌិតេអ្នកមុនមិញអសាយបញ្ចូលណាលោកបណ្ឌិតេអ្នកមកដាក់ហាត់ហេតតតិកេអ្នកមកណាកណាកលែងតពន់តេហ្នឹងកលែងសំបាតេតពៀងហ្នឹងតិកេអ្នកគេគេហសអេមកតជឹងតអតតជឹងថសអេទៅណាហេតតតិកេអ្នកណាណាប្រែមកតទៀតណាតតទេណាតតទេណាតតទេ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 ណាអូមកបរិញ្ញាបល័យកណ្ដាលបល័យណាអាតមកទៀតប្រែណាណាហេតតទេកេណាប្រែណាដែលបុគ្គលណាក់មានសេចក្តីត្រូវការណាដែលបុគ្គលអ្នកមានសេចក្តីត្រូវការកណាណាដែលបុគ្គលអ្នកមានសេចក្តីត្រូវការដែលបុគ្គលអ្នកមានសេចក្តីត្រូវការណាដែលបុគ្គលអ្នកមានសេចក្តីត្រូវការប្រយោជន៍ពងពោះណាឬថាប្រយោជន៍ដល់ចម្រើនណាតែដាក់ចម្រើនប្រយោជន៍ពងពោះណាដែលបុគ្គលអ្នកមានសេចក្តីត្រូវការប្រយោជន៍ពងពោះណាកែកលែងខ្លះអាចតែប្រែចម្រើនណាបាទចម្រើនប្រយោជន៍ដល់ចម្រើនហ្នឹងតែយើងដាក់ថាប្រយោជន៍ពងពោះណាពងពោះតែបុគ្គលមានសេចក្តីត្រូវការប្រយោជន៍ពងពោះណា
จังบานประยอยทมจังบานประยอยดอกปงปัวคือกับใบจะเนี่ยเฉลี่ยขนมอัคระจังยืนจังนะนะตอนเนี่ยเฉลี่ยขนมอัคระขนมอัศว์ขนมพิซซ่านั่งนะต่อมานะตอนนั้นนะสามปาเตตับไปยังคือไหนสามปาเตตับไปยังกวาดใบเอาดอลพร้อมสามปาเตตับไปยังกวาดใบเอาดอลพร้อมคือไหนจะรูปสัตว์ที่เรียนปีง่ายปีง่ายจบเนี่ยมันบานกำหนดทางไงสกไงจังไงพอที่เอาแต่ทางไงนางสั้นเลิกจนเติมเรียนตั้งแต่ปีทางไงจบปริญโทเอาจะเรียนให้เรียนปีทางไงจบเนี่ยไงนาสมระจงวิ่งติดต่อมาเรียนมาทำทางไงสมระจงวิ่งต่อเดี๋ยวมาปีดองปีดองขนาดสัมปาเตตาเปียงกวาดใบเอาดอลพร้อมขนาดกวาดใบเอาดอลพร้อมรวยใจต่อเทียนนะมาตอนนี้จิเนสะในจิเนสาสนาที่กับเมสะนะจิเนสาสนาที่แกเมสะนะจิเนสาสนาที่แกเมสะแปลทำไมรบสมาคมตอนนี้กำลังตอนปลายนะนะเสร็จมานะจิเนสาสนาธิเกะเมียสะตอมเทียนตัวเซตังอ้อมันนี่อาคาระกาวสาระมูและกัตตานะอันนี้คือรวบเกษตรแปรรวบรวมนักดาวรวบรวมนักดาวตะตะปัจจัยตาปัจจัยเนี่ยตะตากลิ่นตะตาเนี่ยรวบดำนายตาปัจจัยขณะรวบแปรรวบอ่านรวบในตำต่อจิเนียสาสนาธิเกะเมียสะอาคาระกาวสัตละมูลและกัตตาปลายรวยใช้กันปลายมั้งนะจะเซปลายนั่งบัดจะเซปิ้งก็มาในคนจักจะเซตาจีเนี่ยตึ๊สายยังตึ๊ตรีจดๆมั้งนะกัดมูลและกัตตาของจงที่มาในจะเซเลือนนะตัวปลายวิมีนขนมจะแบบปลายปิ้งมันจะยังจะเซก่อนในดังๆที่มานะจีเนียศาสนาธิกเมียสะอัคระกาสละมูลกัตตาปรานะปรัวปรัวสกดายตรกาดังศาสนานะปรัวสกดายนะปรัวสกดายปรัวสกดายโอเคព្រោះសក្តិត្រូវការដឹងណាត្រូវការដឹងសាសនាសាសនានឹងមានប្រមាណមានច្រើន1 2 3ក្នុងគេដាក់3ត្រូវការដឹងសាសនាព្រោះសក្តិត្រូវការដឹងសាសនា3ប្រការណាព្រោះសេចក្តីត្រូវការដឹងសាសនា3ប្រការណារបស់ព្រះពុទ្ធណារបស់ព្រះពុទ្ធជីអ្នកណាណារបស់ព្រះពុទ្ធតាណាព្រោះសេចក្តីត្រូវការដឹងសាសនា3ប្រការរបស់ព្រះពុទ្ធណាបបពុទ្ធរួយទៀតនៅទីណាកណ្ដាលរួយណាស់រួយណាស់បាទមានសេចក្តីមានភាវៈជាអ្នកឆ្លាតបាទមានភាវៈជាអ្នកឆ្លាតក្នុងអក្សរជាដើមអត់តមែនជាដើមណាមានជាដើមណានេះជាមូលណាជាមូលណាមានភាវៈជាអ្នកឆ្លៀសក្នុងអក្សរជាមូលណាកុំដាក់ជាដើមមិញអានច្រឡំទេខុសណាមានភាវៈជាអ្នកឆ្លាតក្នុងអក្សរជាមូលមូលកៈនេះណាមូលកៈណារបស់ខ្លួនអត់ទេចាប់ហើយប៉ុណ្្នឹងឯងក្នុងអក្សរជាមូលណាក្នុងអក្សរជាមូលណាមានភាវៈជាអ្នកឆ្លៀសក្នុងអក្សរជាមូលម្ដងទៀតណាកលែងជាអ្នកណាណា
จีเนะศาสนาทิกะเมสะอาคาระกาสาระมูลยกัตตานะรู้ใส่กระไดตรึกกาดังศาสนาใบประกาศระบอบเปรียพุทธมีนเทียบยะเจียนยะฉลาดนองอักษรเจียมูลกันนะเจียมูลขันนะจับขันจับขันจับนะขันจับไปตัทธะกรุยตาจัตถลัยตัทธะนังดะปฏิอรูปสัตถิมเหนานะจะปอนตัทธะปฏิอรูปสัตถิมเหไอ้มาร้อยนาเต็มเรียนเตาคาราเบนเตาเฮ้ยอ้าวมาเมื่อปลายมันนะนายยังปลายมอตัทธะจินยะศาสนาธิกรรมยาสะอัคระกาสัลละมูลกตาตังสัมปาเตตาปานเตเตเสตงอธิทยะปะมุปโยชนะเวียกยะมิยะมุจเตยังกัดบอดไอรุรับเชื่อปราบยังนายยังปลายมอท้าอิเตงอธิทยะปะโยชนะเวียกเชียงปลายนมัตตารีเวียกเกะหาบักมิงพันธระกัญญาปีมะอัฐาวอัคระสัญญาตาวบัดมาวิญบัดมาวิญมะได้สำแดงอภิทยะประโยชน์นี้ขณะในรู้บันตะเมียเยขณะน่ะเมียเยคือยอมประกาศพระนากบัตได้กบานมจีคือขย่อมประกาศพระนาอุจจเตอุจจเตหนึ่งโพลโพลทำไมตัดทะปัตยรูปสัตถิมเหขนองแกมปีปัตยรูปสัตถิโนพระนาเตสตงตามใบสัมไดนะตามใบสัมไดอิเตหาตังอัคระกาลสลังรีเทียวะเจเนะฉลาดน้องอักษรนุเฮตัดเฮตัดเฮเกเนะนะเฮตัดเฮเกเนะได้บุคคลได้บุคคลเนี่ยมีนสิกได้ตรึกาประโยชน์ปวงปัวนะประโยชน์ต่อปุงฟุกบ้านปุงฟุกยังว่าสัมปาเตตาเปียงนะแปลธรรมะกับใบไอ้ดอลพร้อมนะกับใบดอลพร้อมรู้ธรรมะนะจีเนียศาสนาทิกะเมียสะอาคาระกาสัลละมูลยกัตตารัวสิกะไดตรึกาดังศาสนาใบประกาศระบอบพระพุทธมีนเทวะเจเนะฉลาดขนองอักษรเจียมูลท่านอันนี้มาประโยคปันไหนโอ้ยจังมาพฤกติได้อาสวะมีนิยมแม่นอะไรอ่านอะไรต่อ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 
อันนั้นบ้านไหนดังไหนดังนะไหนดังพวกบารังเรียนเจ้าอาตมาแกพูดเพลงนะโอเคลาดนั่นก็เป็นอเมริกาจ้าก็พูดเต้ตาเจ้าตาเลยอเมริกาจ้าตาเจ้าเราอาจารย์เทียมสู่ท่าตามลูกครูอภิเทียนี่ได้ประโยชน์เมื่อนั้นสุดใดเวียนนะอภิเทียนะบารายตามทราบยมปลายทำไมมุ่นเหมือนกันนะนอนปลายทับไกลเลยเหมือนจ้าแต่อภิเทียนั้นเรื่องปลายเหมือนกันท่าบารยมปลายรวมเรียมาอภิเทียประโยชน์จะนั้นปลายท้านะกันจะปลายทำไมนะได้สมได้อภิเทียปรอปัญญาปัญญานั้นวิจัยปีปีทายโยจะเนี่ยนี่มันจะเนี่ยปัญโยจะเนี่ยเนี่ยเลยปัญโยจะเนี่ยเนี่ยนะ
ปโยชนะนี่ปลายทางปัญญาอวิคยะนี่ปลายทางวิคยะมันจ้านะปัญญาจะอภิทยะนี่มายังปลายตามทราบก็ปลายยังต้องท่าอภิทยะนี่เราถากไกลเลยแต่ขนมตัวนี้คือสำนักโยอสอนะอภิทยะนี่สำนักโยตัวอสอนะอภิทยะนั่งลบปัญญามาท่าสำนักโยตัวอสอนะอสอตัวอสอขนาดได้ดึงประโจนมาท่าพิธยะนั่งเวียกเจ้าท่าอัดเท้าขระสัญญาเท้าเนี่ยคือสมดายโยเสกได้ทั้งหลายเดือดดังบ้านดอยอ่ะมาสอจังอธิอภิธยะนั่นคือสมดายโยตัวสอตัวสอตัวสอได้เมียนอธิบายนะได้เจียอัดอธิบายรับบ่กึ่งปีนั่นนะไปท่าอภิธยะวันนี้ท่าอธิบายตัวสอนั่งเอาวิปุสนาเตือนนะไปจีบไปย้อนเราเอายึงศึกษาเตือนเรียนเตือนดังอันนั้นนะจะต้องนำอภิทยะนั่นก็ได้ประชาชนเรียนเรียนอ่านอยู่เด้อพูดกับท่านได้เจ๊ะได้เนาะเออจะเรียนนะพระองค์จะเจ๊ะนะท่านจะเจ๊ะยังไงบ้างมันก็ได้ได้มานานมันก็เจ๊ะได้แล้วอ่านอยู่ตัวอักษรอักษรยังอาจจะเซบานจราญอย่างนะอาจเป็นโยตบานจราญอย่างแต่ขนมตัวนี้ก็คณะมันยีปีปริเทศาปริเทศกำลังเสริมประโยชน์ชราแต่บางทีปริเทศกินประโยชน์ชราเนาะโยลาติบายแต่ในชราแต่คณะมันเสริมประโยชน์กันต้องสำคัญเอาการอาคุณจะปลายสับในบานนะปลายสับบานให้อภิเทียนี่บางทีสู้ทำไม่ทำประโยชน์นั่นคือประโยชน์แต่อภิเทียประโยชน์นั่นคือในท่าขนมตัวนี้คืออสอนะต้องอภิเทียนนี่สำหรับจะตัวอสอประโยชน์ในอสอแต่ประโยชน์เยรุมถ้าประโยชน์ในอสอได้ยังเตรียนให้โยมเอาจะเซจิประโยชน์ที่ลำบากจิตปีจิตเคลียไอ้ตามเบซานในมือในมือจะเซเวียมเจาะได้มันจ้ะนะจะอภิเทียประโยชน์กันฮะไอ้ขนมตัวนี้สมัยตาอาจารย์ปวกคลักกระโหลกโปลธาจีประเทียสาโสดนะประเทียสาโสดอันนี้บรรยายปีโซดวิ่งปริเทศาโซดขณะคนช่างดังสายเทียนสุดปริเทศาโซดนั่นจ้ะปริเทศาโซดโซดได้ปราบมาปีศักดิ์ได้ตูเตอร์ธรรมดานะครับแต่ปริเทศาโซดนะแต่สำหรับขนมกะปีแต่รูปสัตว์ที่นี่ก็เมียนศักดิ์ได้เตรียมโยคย์ค่ะมันแมนจีโซดนั่นเองนะมันแมนจีมันรอท่าจีปริเทศาโซดนะดังแต่รูปสัตว์ที่อาจารย์แต่รูปสัตว์ที่ได้กายโลกอธิบายมานะจ่านั่งโดยอธิบายมาทำเป็นโซดิเต้มันจะนี่นะแต่จ่าพุทธละท่าจิตเบียซาโซดสักใดได้ยังอ่านอธิบายตามปิตาธาตุมาดอมุจเตนี่นะจะน่าละท่าจิตโซดแต่ขนมตีนี้โลกกำลังทำเป็นโซดิเต้แต่รูปสัตว์ที่นะกำลังตรมตาจีกระทำตรมตาจีอาทิทยะปยาวนะได้เบียเสียปนนนะปรุธาเมียนสัพเพียโปลมาเจียปบเจียขังดาวเจียปบเพียเจียปบแปะเวียเจียนะเจียประโยคขังดาวเจียเวียเจียขังดาวนั่นนะคือเจียเวียเจียดำโบงได้ต่างหลังนึกขนมตกนึกขนมโซดนะขนมโซดได้จับดาวตระตรึงอาจจะไปไทม์ต่อเตยคือขนมอัดเท้ากระตันยาเต้าไอ้นั่นก็น่ะนั่นคือจังเต้นนะไอ้บันเตลูกประโยชน์ไอ้มาปีอภิทยะเหมือนกันอันเจียปีธาประโยชน์จะเนี่ยนั่นคือประโยชน์อภิทยะนั่นคืออสอนะอสอได้จีอธาติบายนะระบบกับปีนั้นไอ้ประโยชน์ระบบอสอทำไมคละอสอได้ยังเรียนนะถ้าประโยชน์ได้ยังดังไอ้ได้ยังเรียนอสอนะเรียนอสอถ้ายังดังไอ้เกเรียนอสอนะเรียนอสอถ้ายังดังไอ้คละได้ยังเรียนอสอถ้ายังตรึงดังอธาติบายระบบสับเสงเซมเซมันจ้าพระเจ้าได้ยังเจ้าอักระนั้นมันยังดังอธิบายบอกสับเสงเซมเซมโดยท่าเปียท่าประปุตนั่งอธิบายทำไมเปียท่าประทอนั่งมีอธิบายอย่างไรมันจ้าบุปผีทับบอลบาปนั่งมีอธิบายอย่างไรนั่งใส่เลยการได้ดูตัวเสียเจ้าสอนมาอย่างอธิบายดังฉันคือเธอเอาอย่างนั้นดังในอธิบายเราบอกสับเสงเซมได้เรียนในขนมปตรัยเปิดดอกอธิกถาหนึ่งใดกานะอันนั้นไปยังอัจฉริยะซอยังแต่อ่านการได้ฮะไปดอกไอ้กระถาไอ้ไปจำเจ็บเป็นไรเจ็บข้างในอ่ะข้างในนั่นมันจะซอข้างในเนี่ยมันเนี่ยเอาเรียนคอให้แต่อ่านไปไตรไปดอกอ่านโยนสกัดใดได้รุ่งเรืองดังไอ้ได้อ่านจังไปย้อยคือการเจ้าอ่ะ
อักษรอักขระเนี่ยเพียวแวะเป็นเนี่ยฉลาดน้องอักษรไอ้เติบเติบอ่านแบบไตรบิดดอกการอ่านบนฉบับอ่านกัมปีไอ้นั่งบ้านนะโดยเจพิซาไปเลยเดี๋ยวกระปุกอ่านเดี๋ยวใส่เคยอักษรหนึ่งมกฉบับนะไปเดี๋ยวใส่ฉลีขนมกาอ่านก็แบบอ่านมันจ้าแบบอ่านอ่านรู้มันต้องยืดฟังพูดยังอัดเจ็บแปลพิพิซาเยื่อเวทตาดังปลายจะพิซาขลุ่นไอเตียดตัดพระชินะศาสนาติกะเมษาอักระเก่าสาระมูลกตาตังสามปาเตตาปันเตเตียเสตงอภิเทยาปโยชนะเวียกิยะมิเตะมุจเตอ่านชอบก็มดังแต่ไอ้อาจจะอ่านบ้านโดยสารเฉลี่ยกรันตรมแต่มาอ่านอสอสกอตัวอสออ่านบ้างประกอบบ้านแต่โยสกได้เนาะอ่าเตตะเรียนปลายเตี้ยบ้านโยสกได้ต้องไปทำร้ายเกียรติยศไทยก็นั่นเอาปลายม้าสำหรับสิ่งใดม้าได้ขนมประโยคนี้คือจังยิธาประยงเฉลียวเฉลียวขนมอัคระนะในขนมประโยคขันตามนี่ประยงยันตามยีตามสิ่งใดขมายมั้งนะนี่ท่าขนมกะปีประจารุปสัตถินั่นนะหลวงจังยิธาบาเยงเฉลียวแต่ที่เมียนพีเวทเนี่ยฉลาดเจดังขนมเรื่องอสอนนั้นอาจนำอันเชียบดังอันปีพระเจ้าขนมอัคระในอสรนะประเทศขนมกาโยดังปีศาสนาบอปองศาสนาบอปองสมัยปีศาสนาบอปองนมีนใบนะมีนใบใบคล้ายยังสรบรวมขนมศาสนาบอปองมามีนไอปะริยัตปะเดบัตปะเดปะเดเวดยังเตอไอทับใบขนมในนั่งกับบานนะอันนั้นไอได้ยังเชียบปีพระเจ้าขนมศาสนาบอปองคือตรีเรียนปฏิญาณปฏิญาณในพระองค์สมัยมั่งยังโยโจจัดเนื้อยังบานบุตรปฏิบัติตามเนื้อยังบานเนี่ยพอเลยเนื้อนั่งขนมศาสนาบอกพระองค์มีใบหน่อยหนึ่งก็น่ะปฏิญาณปฏิบัติปฏิเวทก็น่ะแต่นั่งเดินตรีโยแล้วจังปัตย์อาจอาศัยโยปีปฏิญาณมาอาศัยอาจโยโยได้ปฏิญาณปีพิเศษยังโยปฏิญาณบอกอัดเชี่ยซอที่ยังตรีเรียนไอ้โยโยไอ้ที่โยบอกยังอัดเชี่ยอ่านซอบอกยังอัดเชี่ยโยอ่านกรรมการโดยบางยังไม่เรียนปีตองตีมุ้ยจะเรียนแต่เลยเตี๋ยดำไปแต่อ่านพระพุทธเวจนะนั้นปลายจิตวิสาขมาให้อ่านปลายจิตวิสาขมาโดยท้ายเตรียมจับโยสกได้จิตวิสาขมาเตี๋ยอาตะกูโยอย่างไรแต่เกดักปลายมานั้นเกจิตวิสาขมาจังบันเลยทำไมบันยังจับประดามโยเลยเตี๋ยอันนั้นแบบปลายจะเรียนตอนเช้นปลายยังเช้าปลายเช้นนั้นเรียนไอ้ขณะเกการอ่านแต่ปลายก็เกโยแต่บัดได้แต่เกเนี่ยจำปลายจะมาฮะนะกรรมสับนาทปลายจะขมาทำไมทำไมโน่นั่งอาจจะบานแต่ยังตอนบานดอกธนาดังตีจะเอาใส่ยังไงเนาะตรายให้จะขมาหรือให้มันกุยจับจะไปสาขมาเตียดกันนะจะขนมกับปีปัจจารุปสัตถินี้ลุธาบานเนี่ยได้เฉลี่ยขนมอาคาระนั่งอาจหนึ่งบานยุลตื่นนะชีวิตชีวิตขนมอาคาระนั่งบานยุลเจ็ดดังขนมศาสนาบอกป้องเนี่ยได้ประกอบมีนใบประกาศนั่งคือปริยัติมวยปะปฏิบัติมวยปฏิเวทมวยนะยิบเสพปริยัตินั่งให้บางยังอัดยลอัดเจอาคาระเต็มดังบานไอ้จะสนับยลเจยลเตสแวนยลบันตรมเตาเตไอ้บ่ปริยัติยลอัดเตาฟังสกุมตระหนึ่งปฏิบัติเตาเนี่ยบริยันปริยัติยลอัดเตาฟังก็น่ะยังตาจะยังเฉลี่ยนองอสอตึ้งอ่านปริยัติศึกษาปริยัติเรียนไปครัวจ่าม้าไอ้บานยลโจจัดละอ้อให้บานจึงเตาแบบประปาเดอ่านปฏิบัติเอาเตาเตี้ยจงก้าเรียนปฏิญาณโยลเตาหายแต่มาดอกเปปฏิบัติเมียนตะเทโยลข้อขนมกาปฏิบัติต่อตะเดียก็อากาศแดดแต่แต่ปฏิบัตินั้นเมียนกาโยลเตาขนมปฏิบัติเตี้ยปฏิบัติโยลตรมเตาล้อคือตรังเลี้ยบองกาประการนิจเตอร์สัตว์บุกโกตัวกลวนเตอร์กับบ้านดอกเนี่ยพอเตอร์ทางสำกูเมียนซาตาปฏิเนี่ยจะได้อันนี้เตียเสตองเนี่ยคือจิกาสัมได้ใหญ่เคยดำใบสัมได้ใหญ่เคยท่านเนี่ยไปย้อยได้ยืนเตอร์ศึกษาอักขระนั่นคือเมียนไปย้อยจริงนะนะเนี่ยประโยชน์ในลุธาเตียเซตองอภิทัยยาประโยชน์เนี่ยเวียกียงเนี่ยคือประโยชน์ในการได้ยังศึกษาอักขระนะคือจริงคือนำไปจะศึกษาโยมปีศาสนาบอปองได้ปฏิญาณได้ได้ปฏิบัติได้ได้ปฏิเวทก็ได้ยังไงอันนี้ที่ประโยชน์ได้ยังเติมมาศึกษาอักขระก็น่ะนี่ขั้นกลางดูปรามเนี่ยตัสมาอักขระเก่าสลังสามปาติยะเหตตาติกาเนี่ยอะไรยังประโจมมุ่นประโจมเนี่ยเหตตาติกาแต่ก่อนยังด่าเหตตาติเกเนี่ยนะน่ะโอปัตถังกรุงสัมมาโอปัฏฐานาปีเหตปัญจะเหตไอ้นะไอ้นั่งจำตายไงกราวเจ้าก็น่ะตายปรับไว้ท่าเจริญสติเรียนตะปีไงตีสายโจลสัมปันยังธรรมดานะที่สัมปัน
ตามสเพอร์วิจกรในยังเรียนบอลลูกครูบอลชาตาประคนให้ลูกครูตาได้ทั้งกดสลับลูกสลับสกุลได้ก็นำสลับลูกสกุลได้แต่บางสอนสเพอร์ตกก็จางงอบอายุกายที่จะจางงอบจางงอบอายุกายประมาณกับบุญกายประมุ่ยหรือเปล่ากายเชียงกายเชียงหรือกายประมุ่ยเนาะกายประมุ่ยนะมาโซ่คือท่าที่จบประจบมาการทารำแพะคือท่านี่นะบอกประหารจ่าพุทธปิยะเนี่ยเด็กชนะกัมปีเจรุสธีวิสุทธิสัทธมิยาสหัสติเทตังโสปุทธิสัมปุทธิยุคันตโรติตังเตปุทธิเคเตกาติเวการังจีนาสัทธมิยาสังเทียงเสระสาปิวันติยะกายชายนัญจาจาริยังเนมิตตวานิสายังกายชายนัญเยตังเปลาปะโพธาธรรมุจงการิสังขยะตังโสกันเตียงปัตยรูปัสสะงอะดะตํานองเด้มันสวยตํานองจังอะถ้าอะตํานองนี่ไปจึงกะต่อตะดักบัดนมอยมามุ่นถือตํานองจังนะแต่เชียละนะวิสุทธาสัทธามยาสหัสติเทตังโสปุทธาสัมปุทธิยุกันธโรติตังจันทนามาได้เตปุทธาเคเตกะติเวกะรังจินังสัทธามยาสังเพียงเสรสาภิวันติยังกัจจายนัญจาจาริยังนามิตวานิสายังกัจจายนะวานันยตังเวลาปะโพธธรรมุจงการิสังปยัตตังโสกันเตียงปัตยรูปัสสตังมาเจนสำนวนใจจงกร่อยนะวิสุทธิสัทธามิสหสัตติเทตังตาปนังวานาขนาดเล่นๆเนี่ยดังปนังเจ้าสายเมตตาจิตนะไอ้ก็ธรรมโตพระธนตรัยให้สายก็ยังจูเรียนสมควรยังธรรมดานะนะปีง่ายปีง่ายปฏิรูปสถิติปีง่ายปีปลายนับปีง่ายต่อมาหนึ่งเรียนที่สมควรเพื่อเรียนวิจกรอย่างจะโกลนะการขณะสมาธิโมทนี